นามเปรียลางมอป้าอมป้าอมอมชมุไออมชมุชนชนป้าเนี่ยนาชมุตุมวุฒตุมวุฒป้าตุมวุฒป้าป้าอมป้าอมไงนี่มีนก็ได้กังวลเรื่องไอ้แต่อมเชิญมาอมมีภาษามาเมื่อเข้มสนับอ้อมมีภาษาลือติงมาอ้อมยมจังอ้อยไอ้ดำช่วยตำนอสายได้ทีรูปิดโกนนั่งขยมเมียโกนภาษานั่งขยมไอ้ดำวุฒิคือจะโกนภาษาเราบอกอ้อมไหมบ้านวุฒิอะไรนี้วุฒิจะนึกแต่จะโกนภาษาเราบอกอ้อมแต่ได้หรือก็อย่างนั้นนึกโกนภาษานึกจะโกนภาษาเราได้บ้านบ้านไอ้น้าฝนใส่วุฒิไอ้น้าปปุ่นเมาเต้ปนยมโกนใช้เราทางกล่าวปปุ่นเราโกนใช้เอ้ไอ้ลางมาบ้านบ้องจองชูบได้บ้านตาลางลางมาเลิมมือให้โกนอดเด้จ้ะบ่าบ่ได้กด3โกนมาบ่าอ้อมมีภาษามาเมื่อแล้วอย่างไม่อ้อมอ้อมมีภาษามาจ๊ะญาติสดับเรียกสู้ไอ้ดอมญาติสมใจไปเรื่องราวมาบังไอ้ดอมบ่ามุนตะบูนน้องខ្ញុំយកលើអង្ការចំនួន 10,000 មីក្រូអត់ឮចំនួន 13,000 ไอ้ดอมបាទខ្ញុំក៏បងដាច់អស់ 4,000 ហើយហើយនៅសល់9,000 ហ្នឹងខ្ញុំដីហ្នឹងយ៉ាងម៉េចអ៊ំសុំម្ដងទៀតដីហ្នឹងដីហ្នឹងដីខ្ញុំនេះនិយាយពីរឿងខ្ញុំមុនដំបូងអែដំបាទអដំណើររឿងបាទរឿងមុនដំបូងខ្ញុំយកលឿអង្ការហ្នឹង 13,000 ហើយរួចមកខ្ញុំក៏បង់ដាច់អស់ 4,000 ហើយអែដំបាទបង់អស់ 4,000 ហើយក៏ខ្ញុំអត់មានលទ្ធភាពបង់ព្រោះខ្ញុំទេទៅកូនឯនៅថៃណោថាកូនអត់មានលទ្ធភាពឈរឈ្មោះបង់ទេគេថាខ្ញុំអាចជួយឈ្មោះបងបានដីពុក5មេតាព្រមទាំងផ្ទះទាំងអីហ្នឹងអាយដំដីភូមិដីភូមិហ្នឹងទំហំប៉ុណ្ណាដីភូមិហ្នឹងក៏ទៅជាងក្លាយតាអាយដំបាទ5,000ការ៉េដីហ្នឹងដីស្រែ5មេតាអោបូកជាមួយនឹងដីស្រែ5ហាទៀតបាទបាទអ៊ំតបមកគឺគាត់ឈួរឈ្មោះបងទៅបើគាត់ថាបើពុកអាយមានលុយវិញយកវិញក៏បានដែរហើយក៏ខ្ញុំឲ្យគាត់បងមកហើយដល់គាត់បងបានហើយជារយៈពេលជា2ទៅ3ខែគាត់បានមកសុំប្រកាន់ដៃហ្នឹងចុះឈ្មោះគាត់ដើម្បីយកលុយពីធនាគារថោកហ្នឹងទៅបងផ្ដាច់ធនាគារថ្លៃខ្ញុំចង់សួរជំរាបសួរអ៊ំថាពេលដែលអ៊ំខ្ចី 13,000 នេះអ៊ំយកទៅធ្វើអីខ្ញុំយកទិញឡានឲ្យកូនមួយនោះរត់ដល់រត់ទៅវាអត់មិនមែនឲ្យវា2នាក់នេះទេមែនទេអាយដល់មែនទេអញ្ចឹងអ៊ំបានខ្ចីលុយហ្នឹងយកទៅទិញឡានឲ្យកូនរត់ប៉ុន្តែមិនមែនអាប្អូន2នាក់នេះទេគុំផ្សេងទេអាយដាំហើយបើមក 13,000 នេះអ៊ំបានបង់រួច 4,000 ហើយបាទក្រោយពីអ៊ំបានបង់ 4,000 រួចអ៊ំអត់មានលទ្ធភាពបវលឲ្យបងប្រុសបងស្រីនេះជាអ្នកបង់បន្តបាទឈប់បង់បន្តខ្ញុំសុំសួរអ៊ំមួយម៉ាត់នៅពេលដែលប្អូនឲ្យបងប្រុសដែលជាកូនប្រសានេះបង់បន្តនេះតើអ៊ំបានកិច្ចសន្យារបៀបម៉េចអត់បានព្រោះគេបាទព្រោះគេជាអ្នកបង់បន្តតើដីនឹងត្រូវឲ្យគេឬក៏ឲ្យចំណែករបៀបម៉េចឬក៏ឲ្យកូននឹងទទួលបន្ទុកជំនួសអ៊ំគាត់ថាដែរថាឲ្យខ្ញុំបង់ជំនួសសិនមកបើពុកឲ្យមានលុយផាណោឲ្យខ្ញុំវិញមកគឺតម្លៃតាមនឹងទៅអូអញ្ចឹងអានេះជាសម្ដានចិត្តគឺបាទយកភាពទំនួលខុសត្រូវដែលអ៊ំមានមកទុកលើខ្លួនឯងជាអ្នកទទួលយ៉ាងណាអ៊ំណាបាទដើម្បីសម្រាលលោកឪពុកថ្ងៃណាដែលគាត់បង់ដាច់ទៅហើយបើអ៊ំមានថវិកាគឺអាចឲ្យបវលដីនឹងមកវិញបាទអញ្ចឹងហ៎អ៊ំបវលលុយឲ្យគេហើយគេបវលដីនឹងមកវិញបាទឥឡូវដំណើររឿងនេះមកដល់ទល់ថ្ងៃនេះវាយ៉ាងម៉េចហើយដល់ពេលអញ្ចឹងគាត់បានបង់នឹងបង់គាត់បង់បន្តទៀតអីដំបាទបង់បន្តទៀតអស់យល់បើជា8ទៅ9ខែហ្នឹងគាត់បែវលដីទាំងអស់ហ្នឹងឲ្យខ្ញុំវិញវត្តដីទាំងដីស្រែ5មេតាព្រមទាំងដីភូក្នុងផ្ទះនេះពេលខ្ញុំវិញថាខ្ញុំឈប់ឈរបងហើយពុកឯងបងយកខ្លួនឯងទៅឈប់បងយកខ្លួនឯងទៅហើយខ្ញុំបោះពូនឲ្យពុកវិញពុកក៏យកដែរហើយក៏ពូថាឲ្យខ្ញុំចឹងថាចុះប្លង់ដីអីគាត់គេបីថាចាំខ្ញុំយកពុកឯងបងឲ្យខ្ញុំទៅចាំខ្ញុំយកខ្ញុំយកបងឲ្យពុកឯងវិញក្នុងដីហ្នឹងហ៎ចឹងឯងដល់ខ្ញុំយល់ខ្ញុំស្ដាប់រឿងហ្នឹងសិនណាឯងស្ដាប់ហ៎បាទបាទវត្តបាទបាទនៅពេលដែលអ៊ំបងលែងរួចអ៊ំបវលដីនឹងមកឲ្យកូនបងបាទឲ្យអ៊ំឲ្យកូនជួយបាទប៉ុន្តែនៅពេលដែលកូនជួយបងនឹងទៅកូនក៏យកដីនឹងដាក់ឈ្មោះខ្លួនគេដើម្បីទៅរកធនាគារដែលមានការប្រាក់ទាបជាងនឹងបាទអញ្ចឹងហ៎បាទបាទអញ្ចឹងឈ្មោះដីនេះនៅឈ្មោះបងប្រុសទេបាទបាទអញ្ចឹងនៅពេលដែលបងប្រុសចាប់5បងចូលរួមបងលើការងារដីនេះតើបងប្រុសត្រូវចំណាយលុយអស់ប្រមាណកន្លងមក
ចំណាយលុយអស់ប្រមាណកន្លងមកអត់ដឹងដែរឯដំបងប្រុសខ្ញុំអស់ច្រើនអស់ប្រមាណអស់ក្នុងមួយខែក្នុងប្រមាណ300ជាងប្រមាណខែមិន10ខែ11ខែវាស្មើនឹង3300មិនយ៉ាង300ហ៎300ឬក៏300ជាងខ្ញុំស្រី300ប៉ុន្មានកូនអញ្ចឹងវាប្រឡោះប្រហែលជាពី3 300 3300ទៅ3500ទេប្រហែលខ្ទង់ប៉ុណ្្នឹងដែរអាប្រហែលឲ្យឡើយអំគិតលេខមូល3500ចោះណាអាក្មួយត្រូវបង់បន្តពីលោកពុកបាទអញ្ចឹងហ៎បន្ទាប់មកទៀតបានអ៊ំបង់ខ្លួនឯងវិញមិនទាន់ឯនេះគាត់ប្រគល់ឲ្យខ្ញុំវិញដែរដំដីហ្នឹងណាបាទគាត់ប្រគល់ឲ្យខ្ញុំទាំងអស់មកវិញហើយឲ្យខ្ញុំរើលុយ10000បង់ឲ្យគាត់ថៃគាត់បង់អង្គការបាទហើយគាត់ឡើងចុះពីថៃមកខ្មែរវិញបាទមកគាត់បានថាពុកអាយរលុយ10000បងឲ្យខ្ញុំមកពី3ថ្ងៃទៀតខ្ញុំចុះពីថៃមកវិញហើយហើយខ្ញុំក៏បញ្ញាទៅរកក៏ទៅទៀតសិមភូមិថាអូនអាយមានថាចង់បានអីនេះបងអូនគាត់ថាមានតែខ្ញុំនៅតែម្ដុំទេប្រាមេតាហ្នឹងហ៎ហើយខ្ញុំគាត់ថាចង់បានគេក៏មកបាទមកគាត់មកមើលដីហ្នឹងទៅទេទៅម្ចាស់លុយគេថាចង់បានដីហ្នឹងគាត់ថាគាត់នៅទៅពេញបងឲ្យចាំពី3ថ្ងៃទៀតទៅហើយក៏ចាំពី3ថ្ងៃខ្ញុំទៅសួរវិញគឺបើបានមកទេជួបការងារយកការងារខ្ញុំគាត់សម្រេចចិត្តតាំងទៅរួចដល់គាត់ហៅកូន2នាក់មកថាកូនឯងជួយលក់ដីពុកផងមើលពុកលក់15000ដីហ្នឹងតែ5មេតាហ្នឹងទេបាទ5មេតាទេហើយកូននៅខាងនឹងទៅលក់ណាទៅពុកអញមិនខំថាកូនឯងយកទៅលក់តែ5មេតាហ្នឹង15000ទេបាទហើយដល់ហ្នឹងលឺដល់កូនគេថាគេមកយកវិញដីហ្នឹងគេមកយកវិញបាទគេមកយកវិញ15000គាត់សុំចុះ1000នៅសល់14000បាទហើយខ្ញុំក៏កាត់10000សងគាត់នៅសល់លុយខ្ញុំ4000អាយដាមបាទអីបន្តឥឡូវហ្នឹងអ៊ំមិនសុបាយចិត្តហ្នឹងរឿងអីចំចំណុចតាឥឡូវនេះបើសិនជាកូនថាទាលុយអ៊ំ10000អ៊ំបានឲ្យ10000ទេកាត់នោះមិនទាន់ឲ្យទេខ្ញុំពងលក់អលក់ហ្នឹងដើម្បីប្រវល់លុយឲ្យខាងនេះបាទបាទអញ្ចឹងដល់ប្រវល់ឲ្យខាងនេះមិនទាន់បានលក់ដាច់ទេបាទដល់ពេលអ៊ំដាក់អំពាវនាវលក់អញ្ចឹងណាដល់ពេលអំពាវលក់ទៅប្អូនស្រីអស់ប្អូនប្រុសខាងនេះដែលជាកូនរបស់អ៊ំគេថាគេទិញឡើងបាទគេទិញឡើងអញ្ចឹងគេឲ្យដីនឹង15000ដូចគេដែរបាទដូចគេដែរប៉ុន្តែគេកាត់10000ឡើងបាទគេកាត់10000ឡើងសល់5000ជូនអ៊ំដែលលក់ដែល15000ហ្នឹងគាត់នឹងសុំចុះ1000អូនៅសល់14000បាទ14000បាទហើយខ្ញុំក៏សល់14000ហ្នឹងគុំបិលឲ្យគាត់10000ទៅនៅសល់យើង4000បាទឥឡូវអា4000ហ្នឹងយ៉ាងម៉េច4000ហ្នឹងខ្ញុំថាកូនអត់ទាន់មានទេខ្ញុំក៏អត់មកថាអោវារស៊ីសិនទៅវាបានយកលុយទិញអត្រាក់ទិញម៉ាស៊ីនជូតចឹងទៅអីដំបាទហើយខ្ញុំក៏ថាអើតាមតាណាទៅខ្ញុំបាត់មកទេអានតកូនហើយដល់មកទៀតខ្ញុំថាកូនថាដីភូមិនឹងដីផ្ទះនេះកូនឯងធ្វើប្លង់ដែលចុះខនសាឲ្យពុកមកបាទហើយគាត់បើថាពុកឯងធ្វើទៅបាទអ៊ំខ្ញុំក៏រកធានភូមិមកជួយធ្វើកិច្ចសន្យាបាទហើយក៏បានធ្វើកិច្ចសន្យាគាត់បាត់មិនដាច់ប្រពន្ធដល់ពេលបាត់មិនដាច់រួចគាត់ទៀមទាទាំងផ្ទះគាត់ដីភូមិផ្ទះគាត់ដែរឯប្តីគាត់ដែរដីទាំងអស់បាទទាំងអស់វិញតែអ៊ំក្រែងលក់តែ5ហត្ថតាបាទលក់តែ5ហត្ថតាឯណមអាកាលាហត្ថនេះជាដីភូមិអ៊ំមិនលក់ទេបាទអត់លក់ទេហើយឥឡូវក្មួយប្រុសនេះវាចោលទាំងអស់បាទយកទាំងអស់ហើយវាយកទាំងអស់បានអីឲ្យលោកពុកនៅឯណមខ្ញុំសូមកាត់ប្រសាបាទហើយគាត់យកទាំងដីអាដីភូមិហ្នឹងផងតែផ្ទះផងតែដីចការគាត់ខ្ចីយកមកប្លង់ទៀតឯណមបាទដីចការចេញយកមកប្លង់ទៀតឲ្យខ្ញុំចេញយកខ្លួនឯងអស់ឲ្យគាត់កាត់យកមកកណាត់ទៀតដីភូមិហ្នឹងហាឯងមិនក៏យកតែលុកពុកឲ្យប៉ុណ្ណាយកប៉ុណ្្នឹងទៅឯងជិះចង់បានធ្វើស្អីមើលនិយាយមួយម៉ាត់មើលពុកគាត់និយាយអញ្ចឹងឯងខ្ញុំគាត់បាននិយាយអញ្ចឹងល្អណាស់តែខ្ញុំពីដើមលើកមកពីដើមដំបូងមកគាត់អត់មាននិយាយអញ្ចឹងទេគាត់បានផ្ទេប្លង់ទេឲ្យខ្ញុំអស់ហើយបាទទេប្លង់ហ្នឹងស្រាប់តែទេប្លង់អីខ្លះឥឡូវប្លង់ដែលបងដឹងនេះវាមាន2មានអាមួយកន្លះហាត់អាមួយ5ហាត់បាទអើផ្ទេណាគាត់អត់មានផ្ទៃគាត់ផ្ទៃអាដីភូមិតែខ្ញុំឲ្យគាត់ហ្នឹងខ្ញុំប្រពន្ធខ្ញុំទិញទាំងអស់ណាប្រពូទិញពីអ្នកណាបាទទិញពីលោកឪពុកអើហើយអត់មានបានជូនលុយគាត់ទេខ្ញុំអត់បានជូនលុយគាត់ទេតែខ្ញុំបង់ចំនួនអង្ការពីកូនគាត់ដែលគាត់យកទៅឲ្យកូនគាត់ប្រាប្រាស់ទិញឡានហ្នឹងគាត់អត់មានសមត្ថភាពបង់គាត់ឲ្យខ្ញុំនឹងបង់ចំនួនអញ្ចឹងកូនឯងយកទៅដីផ្ទះដីភូមិហ្នឹងកូនឯងយកទៅអើសមត្ថភាពកូនឯងយកបានហើយកូនឯងយកទៅខ្ញុំក៏ធ្វើតាមដែលពាក្យតំណែងតែគាត់និយាយបាទតែដីចការមួយហ្នឹងគឺគាត់អត់បានយកដាក់ចូលក្នុងហ្នឹងទេខ្ញុំឲ្យគាត់វិញបាទខ្ញុំអត់មានប្រកែកទេគឺដីចការមួយហ្នឹងគឺខ្ញុំឲ្យគាត់វិញតែដីផ្ទះ
ดใส่นั้นคือกอดปากกลอยยมต่างอบาดปากกลต่างอบาดกอดปากกลอยยมต่างอรวยให้สนานจัดพันขยมกอดทางแล้วได้ไงยมนี่นั้นยมถ้าแม่กอดเอายมนั้นมาปัดไม่ได้เรื่องใดทีหาปูเตาสกเลนั้นการยมยมไอ้ใดเตี้ยนั้นใดใดเตี้ยนั้นใดนกนกเตี้ยก็นั่งนั่งผู้บ่าโดยเต้ากอดทายยมอดจืดเจี๊ยทายกอดจืดเจี๊ยยมทายยมอดออยกอดตีให้ยมยมออยกอดให้กอดมันจืดเจี๊ยยมเตี้ยแล้วยมกอดลอยก้นจังไปเราหาประเทศภูมิมาตุกเธอเกิดสัญญาย่อมเต้าในหน้าใดหน้าใดภูมิกระหันนั่งอ๋อได้ได้เตี้ยได้ภูมินั่นแหละผู้ได้ได้กล่าวว่านักอมิตรปวนเต้ได้เตี้ยได้ย่อมติงกอดต่างอ้อให้ปันแต่อมเอาไว้ได้อมมิตรการเตรียมเตี้ยนี้ได้จะน้อยจะนาเตรียมเตี้ยได้ได้น้องภูมินั่งประดามได้การร่วมจนเจ้าวัดย่อมเธอต้องมาพลางเท่าไอ้ดำบ่าแล้วย่อมใจจะเวียนมาพลางเตี้ยนั่งได้นั่งได้บ่เวียนมีอันใหญ่เต้บ่าไอ้ย่อมอยู่แต่พลางย่อมปีพลางได้ภูมิมังเตี้ยนั่งเตรียมเตี้ยปนังให้ก็เวียนกันปวดปวดการโยมากระนัดไอ้ย่อมใจพลางล้นไอ้ต่างอ้อไอ้กอดบ้านเธอกันสัญญาขยมหายเมียนเตี้ยเมียนได้เมียนภูมิอะไรก็ได้ขมวยบ้านเธอกันสัญญาไอ้ลูกปกให้เนื้อได้แต่บ้านเอาบ้านยมเธอกันสัญญาเอาหายลูกปูประเทศภูมิอะไรยึดกระรุบตามนั่งเต้บ้านยมกระรุบบ้านยมไอ้กอดปนังหายอะไรอมอะไรได้ไว้ได้ขมวยวิเอาไอ้นั่งตาอมไอ้กระเพียบตามนั่งเต้ยมไอ้กระเพียบไอ้ดำปันได้มันตกจัดเวียมันตกจัดให้เจ้าไอ้ดำจะลุยยำบุญปอนเด็กยำกัดไอ้กอดมาเมื่อทอลุยยำบุญปอนเด็กยำทายอ่ะเต้บุญปอนอ่ะนั่งลุยยำเยี่ยงลุยเตี๊ยบปอนนั่งตรีสองคนนี้อ่ะแล้วเรื่องปัญหาใดภูมิเอาไว้ได้บานปรมเปลี่ยนคนนี้เอาไม้กระเพียบให้เนื้อยำไอ้กระเพียบไอ้ดำยังจักไอ้กระเพียบให้ยาเทอประโจขนมกำนันให้นะบ่าปันท้ายอ่ะใดเต้อมอ่ะใดยำสตับอมสตับอมวิ่งหายเรื่องแปะปอนจะมวยนั่งได้ได้ลูกปุ๊กขมุยเตรียมเตรียมมาเมินปัจจัยในขนมกางเงินนี้เบอร์เซนเยกำรัดได้ไอ้บองนี้โดยอัดดอนมาเมินเนี่ยไอ้จะเกิดลูกปุ๊กใช่ปะเพราะเบอร์เซนเยขมุยบองดอกมุยคล้ายอมกะได้อมบองอะไรอมให้หนึ่งขมุยเปล่าบองเวียมันเข้าคณิตเองมันจังตาขนมมาคล้ายอมบองประมาณร้อยช่วงกันนั้นช่วงอัดดอนมาที่โกนมุ้ยที่ได้วิโยอ๋อยมาอ๋อยนั่งนั่งบองมาคล้ายขมุยใส่ก็ได้กลองมานั่งบองประมาณจมุยครูซามุ้ยขมุยเปล่าใบร้อยประมาณเบื้องจุดบ้านตอนนั้นอะไรอมกระทางจะล็อกปีใบร้อยตั้งใบร้อยห้าเต้บ้านต้องแต่ปนังไปให้ปนังเต้ยังจังเบอร์ปนังอมกระทางดอนมาสิมุ่งเบื้องใบร้อยห้าตอนใบร้อยห้าดอกมวยไข่ใบร้อยห้าดอกมวยไข่เบื้องสมาร์นนั่งใบปอนใบปอนใบร้อยห้าเอ๊ะตรึใบปอนใบร้อยห้านะบ้าใบปอนบ่าใบปอนใบร้อยห้าอีกกใบป้อนปรำใบร้อยห้าคุณเล็กปนังมันเอาตรายมาใช่ไหมมาขายมาขายใบร้อยห้าดอกขายแบบใบป้อนปรำร้อยนะใบป้อนปรำใบร้อยห้าใบป้อนปรำใบร้อยห้าสับนะอันจังบกกระทำใบป้อนผมใบรอยหานี่องกระตึงทลายสางทลายไอ้เตอร์ที่ได้ออเตอร์ทำบุญป้อนถึงจ้อมันจังองบุญป้อนอันจังบกปนป้อนลูกปกลวดได้นึงมาเมินพรำอ่ะไอ้ยกทลายกาประได้ไอ้กัดกระลองมาได้บองฉนวนลูกปกอ่ะแต่บุญป้อนที่เวทรนซอลมาป้อนมาร้อยที่มาเมินมาป้อนที่อันนั้นก่อนจะลวดได้นะมันจังองก่อนจะลวดได้ได้ไอ้เตอร์ซองจะลูกปกอ่ะอันนั้นถ้าเกิดได้ใช่ไหมนะเมนต์ตัวเยอะระบกวัดดิตอนนี้ดีนี้คือโลกปกบานตะกำใจปีตะเนียกี้มาเมินใบปอนมาเมินใบปอนโลกปกบานบังรู้บุญปอนเฮยมันจังอมบ้าบุญปอนบุญปอนให้เอาคนไหนบังประตอคนไหนบานบังประตอระยะเป็ดดับมวยคายดับมวยคายขนมมวยคายคนเอาใบรอยหาสมาหนึ่งใบปอนปมใบร้อยห้าสิบดอลลาร์อะไรนี่นึกขนมตำหนักกาได้นี่ได้ลูกปุ๊กโดยซาตาไอ้ท่าอลาตะเพียบปวลแต่ลูกปุ๊กวิ่งอะไรกวาดตรกาลุกอะไรกวาดตรกาลุกกวาดที่มันจ้าดาวในอาชาณาตรอบมันจ้าเนี่ยลุกคือกวาดลุกมาเมินปรำ
มาเมินปรามปอนจังมาเมินปรามปอนนี่มันท่านเนี่ยนาเนี่ยนาติงดีมันจังเนี่ยนาติงกระดอยอมตะกัดตะอ้อยขมุยโปรได้เวียบานจำนายบังรุ่ยบุญปอนนะอมนะบุญปอนเวตรเนซอลมาเมินมาปอนสำหรับโลกปุ๊กดาวใบกอดประตอกาบังติดมันจังอมปันแต่ลอยนั่งกอดบังผองคือยมบังละโคตรคนไหนต่างออกได้เอ๋บังดังไงปันแต่บังละโคตรมาบาดมวยใครตาบาดมวยใครปันแต่ลอยกระสอบมาได้คือยมบังละโคตรตีก็อันเป็นสมัติเพียบบังตีเรื่องสมัติเพียบบังอันนั้นจำกันทีบบาดบาดอะไรยังยัยลวดโดสันมันจังอมบาดบาดอะไรจำพูปัญญาเนี่ยอมตอนนี้ลูกตาตอนนี้ขยมยัยนั่งอมตอนนี้ตอนมาตอนอะไรจำพูใดนึงอ่ะยังเตยลุกเฮยมาเมินปรามมันจังอมบาดบาดให้เนี่ยได้บรรโตบังธนีทีนี้ประมาณชั่นนำที่ตึบจบประมาณใครที่ตึบจบมาดังได้ไอ้หนอมพวกเนี่ยบังบรรโตพวกช่องมันตอนบังบรรโตแล้วนี่ยังกัดตึบบังจมูกธนีทีนี้ประมาณเมื่อผมเปิลปอนอ่ะผมเปิลปอนเชียงอ่ะเลือมาเมื่อใบอ่ะบรรดาอันนี้เหม็นบังนี่เท่านั้นนั่นคือบังคาประเทศนี่บังแบบบังต่างดามต่างดามบังคาไอ้หนอมมาต่างกาต่างดามไหมบ้าอย่างจังต่างกาต่างดามเนี่ยขนมมาเมื่อใบปอนนี่บังประมาณใครไอ้ดอมซูก็เนี่ยบ้องมันดังเมื่อบ้องซูมาเมื่อใบปอนนั่งบ้องประมาณใครย่อมก็อัดมาเพย์สามสายห้าสับใครหรือก็ระเบียบไม่ดำใบดอจำนวนใครนั่งเจ๊งดำใบตกตะประนั่งต่ำกอลตกกาบ้องประดัยหรือก็เนซอลประมาณนั่งคือปกติลอยลูกปุ๊กดำใบลูกปุ๊กบ้องได้ปั้นท้ายใบชี้กับนัดบอกย่อมน้าอมบาดใดนี้ก็ไม่มีการแปะปอนขณีอมลุ่มอมลุ่มรุ่ยกัดลุยได้ขโมยเปล่าวิบานบังกัดแต่เอาเกี่ยงซ่องเกี่ยงรู้ใช่อมตำกอลตุกมาตำกอลตุกลุยดำไม่บังพระราชมุ่ยตันเนกีปันได้พลังในตันเนกียังลุ่มเธอไม่ยังไงแต่บริษัทยังได้นี่อมมันลุ่มไอเนี่ยตีเป่าเปล่าวิตีเนี่ยตัวติงวินเนคหนองครูซาบอกยืงมันมันเมืองตอนกาตีตัวดังลึกบานเฮยจังกรอนตัดโดในลุยจำนายสำหรับบังกาประดำไม่ประจบตันเนกีออกประมาณตอนนี้ก็นายดอลางตือนะโบกจมูกหนังอาบูนปอนทิศอาบูนปอนโบกจมูกหนังลุยได้ตรึกบังกาอ้อบังจมูกหนังตันี้กี้ประตอทิศตบรอมชอบอ้อประมาณทิศดอโยปปันดังตือให้ซอลประมาณประกอบจุลปกเป่าให้ใดนังไอโยตือบังนะเราบอกก็จะโยปไทม์โยปไทม์มีโลกปกไปกัดโยปไทม์เปียองกาไอ้ดอมโยปไทม์ไหมโยปไทม์ก็โยลุยตัวติงตระติงกุยติงตระกวดโยดายนั่งตะดาตันีกี้บังโยไทม์ครูนายบ้าอันจังโยไทม์ครูนายเชื่อนี่ตาเพียบตัวตรายบอกครูนายเรื่องไอ้มาแปะปอนโลกปกโลกปกลูกโยตะมาเหมือนใบปอนนี่ตากำรัดได้กวดตัวสกอลไอ้บังไอ้โยไทม์เรื่องมาไอ้บ้านยามอนเป็นแปะปอนไม่กวนนายเออก็ไม่แปะปอนเหมือนกวดกวดแต่กวดเตรียมเตี้ยลุยยมทาก่อนมาพนังยมนั่งทาลุยบุญปอนลาเตียดไอ้แต่ยมประกอบเตียประกอบเลยไอ้กวดหายกวดมาโยพายมเตียดยมเมนไทยมาเตียดเลยแหมแมนจังเต้ยมเมนเต้บ่ยมไอ้เตียกวดหายได้นั่งเตียนั่งก็ลุยไอ้ขยมต่างอ๋อไปมุนเมาบ้านลุยนั่งไอ้เมนเอาลุยกวดเด้ยมอดอ๋อยมแต่ยมตันเนียบังลุยองกาลูกผู้บ้านยมเมนลุยนั่งยมเธอการเราตกท้ายยมยนบังไอ้กวดมาใครคนใดยีธาคนใดตือบ้านตือบังองกาลูกปุกเนี่ยไอ้บังเยอะอันนึงคือการติงวิ่งแมนเต้นะตอนนี้ไปมุนกวดไอ้ยมนี่อ๋อยมบังจังกูได้โยเต๋าโยมันบังลูกผมบ้านลูกกับปุ๊กโยตั้งมาเมินใบเย่ก็โยได้ตั้งอ๋อก็โยอ๋อยมบังก็ถ้ากูได้โยได้โยแต่อมบังซัวมาเมินใบนี่คือลูกกับปุ๊กโยปีตันีกี้เนี่ยบ้านบ้านอมบานโยลุยปีตันีกี้มาเมินใบปอนนี่เนี่ยบ้านมาแต่มาเมินใบปอนนึกว่าดอกเมนเทนได้สั่งพระได้อมบานใช้เหมือนเมินใบที่บานดับบุญปอนได้บ้านปีพระอมบานบังตันีกี้บุญปอนให้บ้านเนี่ยบ้านเวียนยังนะอันจังเบอร์ซันยี่ตับผมบุญปอนจังมันจะได้ท้าได้ต่างอ้อนนั่งลูกปกลุ้ยไอ้นั่งตับผมบุญปอนที่เบอร์ไอ้บังตันนี้กี้ได้ยุ่ยรอต่างอ้ตอนนี้อันจังไอ้อมบ้าบ้าอะไรอมสนมปออย่างไหมผมสนมปอท่ากระดูได้ภูมินั่งอ้อยยมเพื่อให้กัดพลังยมมาทำเหมือนกัดจักรกาชมเจ้าตาปีให้ปีพลังน้องแต่ผมใจของยมกับบ้านได้ผมแจ้งเตี้ยไอ้ดำอะไรอมเตียมเตี้ยไม่ปีกโอนผมเตียมเตี้ยเอาได้ไปกัดโยมาพลองเขาต้องแกโยมากระนัดนั่งเท้าไอ้เอาแค่มาเวงได้ภูมินั่งไอ้ดำได้ภูมิกระหันนั่งไงบ้านกระหันนั่งขโมยเปล่าไปกัดโยกระหันโยแปะกระดาลบ้านโยพายจิตสูงกระดับเยอะพายจิตมันสลักกระดับสูงพายมันสลักบ้านมาได้ไอ้ดำ
รื่องนี้อัดไอ้ประบาดเต้อมเรื่องนี้บริษัทยึดกำเนิดบอกย่อมโดยอัดเมียนไอ้ประบาดเต้น้อมนะอะไรนี้บริษัทยึดเรื่องได้ย่อมเตรียมประจบคือเมียนแต่หมวยกุดจะเปียตันเนียกี้ตายมาเมินใบปอนเน่มาเมินใบปอนนั่งยึดมองตามกระแลกกระแลกเต้ดำใบได้มาเมินใบปอนตอนนี้อมมาเมินใบปอนอะไรอมบังบุญปอนรู้นะบังบุญปอนรุ้ยขมวยเปล่าบังอ้อใบปอนผมใบรอยหารุ้ยบังจังไปอ้อผมเปิลปอนผมเปิลปอนผมใบรอยหาให้แต่บังเอาแต่นี่กินนู่นะบังผมเปิลปอนให้จังบ่ผมเปิลปอนให้นั่งอันนี้มาเมื่อใบนี้ยังกระทำเป็นเนื้อสาลตายผมมวยปอนเต้น้อมนะกระเลงมูลนะบังสาลผมมวยปอนเต้สำหรับบังแต่นี่กี้ไอ้ตัวนี้นะบังกระด้อยนั่นมันอายนิบานเด้เนื้อสอลผมมวยปอนจังผมมวยปอนนี่ขยมกระทาได้ทีนี้อมหนึ่งรีบยอมจะมวยขมวยปลอกหลังวิ่งน้อมนะจะมวยขมวยปลอกหลังวิ่งตาได้ต่างอ้อนี่ยังลุบานประมาณตอนนี้อมเบอร์เซนอย่าอมจังลุ้นนะลุบานประมาณจำไหนเด็กขยมได้อมตรีเอาขมวยปลอกประมาณให้อมตรีดอกหลังประมาณอันนั้นอมตรีอากาศได้ตอนนี้หรือก็อมเตรียมปลาเอาขมุยโปรเจดีตอนนี้อมมาดำใบเอาเจดีนี้กี่บังปะท้อในขนมตำลายลุยในการลวกระบอกอมในขนมใดนั่งอ่ะตอนนี้บังจังยิงจังนะจังไอปอนเธอการสำหรับจันจังนะมันจังไอเมียนปัญหาเรื่องหนึ่งเตะตอนนี้อะไรนั่งจังอ่ะอะไรนี่ขยมเกิดเตะตั้งอมตั้งขมุยโปรให้นั่งอมคือปลาลอยแต่เนี้ยกี้บานมันเนี้ยแปะกระดาษเลยเอาบุญป้อนขโมยเปล่าเวียใบป้อนผมใบร้อยกระทะมันเนี้ยแปะกระดาษบังแต่เนี้ยกี้มันยังอมมาปันตายเลยนี่คืออมแต่ตัวบานชราอันเชียงอมตระบานแต่ตัวปีแต่เนี้ยกี้มานี่คือผมบุญป้อนเลยแต่เนี้ยอมรองไงผมบุญป้อนแต่อมบานจ่ายตอนนี้อมมาอมตอนนี้ตอนยังยังไงอมตอนโยเล่ตอนโยเล่สมกันเนอะแล้วยังไม่เมื่อบังสู้ฮัลโหลขยมได้กวดหาโดยจะเปียกวนใหญ่ถาได้นั่งกดจังสมได้ภูมิให้นังเตี้ยให้นังได้ขนมภูมินั่งกระหัตตาบ้านให้อ้อยขยมเจนพลองอ้อยเตียนออดแต่นั่งก็ออดเต้าออดแต่บ้านได้จะกาก่อนฮัลโหลขยมเมียนสมาตะเพียไปนายมสมไปนาเบิกกวดเมาไงได้กวดตะปราบหลุดปูเนาะเตียนภูมิเนาะกวดสมยมถาได้นั่งมาพลองเตะอ่ะใดได้นกเกียนยมเปียกดานเมื่อเลยบองซูเมื่อไอ้ฉลอยบ่อจ่อบ่อลางอมใดนึงมีหมันพลังใดนึงมี2พลังไอ้ดำใดนึงมี2พลังเด้บ่าใดภูมินึงรงเตียงมาพลังไอ้ใดอะไรខ្ញុំជម្រាបអ៊ំម្ដងទៀតថាใดមាន2พลังមកพลัง5 5កលហត្តាស្មើនឹង5000ការ៉េមិនចឹងណាហើយបូកនឹងអាមួយទៀតនឹងគឺ5ហត្តាបាទមិនចឹងមាន2នឹងទេណាបាទចោះដីចការដីអីនឹងល្មិចទៀតដីចការនឹងគាត់ខ្ចីខ្ញុំដើម្បីដីចការនឹងនៅណាដីចការនៅគៀននៅគៀនគ្នាដែរនៅឆ្ងាយវានោះប៉ុន្តែមិនមែននៅក្នុងដីពីរប្លង់នឹងទេបាទមិនមែនទេបាទនៅខ្ចីដីចការមួយទៀតដីចការមួយទៀតបាទដីចការនឹងខ្ចីបាទបាទដីចការមួយប្លង់ទៀតមួយប្លង់ឯងបាទហើយមានដីណាទៀតអត់ទេដល់អស់ហើយណាបាទអស់ហើយឥឡូវនេះអ៊ំមានបញ្ហាមិនសុខចិត្តនឹងទៅលើដីណាច្រើនជាងដីដីភូមិមកប្លង់ដែលជាប់អាផ្ទៃផ្ទះហ្នឹងមកប្លង់ស្ទូយទៅនេះវាកាត់យកមកកណ្ដាលទៅអៃដាមហើយចុះបូនទៅកាត់យកដីទៅអីដីប្លង់ហ្នឹងខ្ញុំនិយាយទៅថាដីហ្នឹងនៅក្នុងប្លង់ខ្ញុំទាំងអស់រួចទៅក៏គាត់សុំដីហ្នឹងវិញឥឡូវថាឥឡូវបើប៉ាឯងយកពាក្យកដាលប៉ាឯងយកពាក្យកដាលមកត្រង់ទៅខ្ញុំទុកមកនេះមកប្លង់ខ្ញុំមកប្លង់ឥឡូវរឿងហ្នឹងវាអ៊ីចេះរឿងហ្នឹងវាមិនមែនចំណែកឯងអ្នកត្រូវឲ្យទេរឿងហ្នឹងគឺលោកឪពុកទេជាអ្នកឲ្យឥឡូវអ៊ីចេះទៅអ៊ំបើប្របាក់ពេងអ៊ំអាចធ្វើអ៊ីចេះបានទេឥឡូវដីហ្នឹងយើងជាពាក់ធនាគារគឺ 15,000 ណ៎អ៊ំណា 15,000 ហ្នឹងឥឡូវអ៊ំរលុយទៅសងទៅវិញទៅដែលវាដែលជួយចេញអ៊ំនេះ11ខែនេះស្មើនឹង 3,850 នេះឲ្យទៅកូនវិញទៅហើយអ៊ំប្រមូលដីហ្នឹងមកវិញទាំងអស់មកមានរឿងមានប៉ុណ្ណាខ្ញុំអត់ព្រមទេខ្ញុំមិនព្រមអត់ព្រមមិនបើដីឈ្មោះលោកឪពុកដីឈ្មោះខ្ញុំទាំងអស់ខ្ញុំទេសិតអស់ហើយគាត់អត់ទេឯងផ្ទេនៅពេលណាដែលលោកឪពុកឲ្យឯងទៅបង់ធនាគារឯងប្រាប់គាត់ថាឯងធ្វើដាក់ឈ្មោះឯងដើម្បីឲ្យឯងទៅខ្ចីធនាគារផ្សេងដើម្បីយក
ยกกาประทีปเมนในกอดอดเต้บูอดเต้ก็มีอย่างอดเต้อดการเต้เมื่อเมื่อแล้วยังไม่เมื่อก็ไอ้กระเพื่อคนยอมกำเนิดคนยอมเต้ก็อดเมนเมนวิญญาณจังจังเต้เมนวิญญาณจังจังเต้เอามาโยมปรามนะอมโยมกำเนิดเปย์คลาสนะแหนสตับสั้นเปย์คลาสนะอมนะยืงอัดตอนพอดรถเต้เต้เอาไว้เดี๋ยวยืงเมียนเอามาคืออ๋อคือดันยืงเจ้าพิเตียนะอมบ้านកូនដូចជាមានកូនមាន3ប្រភេទណាអ៊ំណាបាទឥឡូវដល់ម៉ោងនេះឥឡូវអ៊ំគាត់នឹងខ្ញុំជម្រាបអ៊ំទេថាបើអ៊ំបានសន្យាជាមួយនឹងក្មួយប្រុសខាងដើមយ៉ាងម៉េចអ៊ំប្រាប់មកខ្ញុំឲ្យត្រង់ហើយអ៊ំសនុំពរមកខ្ញុំយ៉ាងម៉េចដើម្បីដោះអានឹងអ៊ំមានប្រសាសន៍មកបាទឥឡូវអ្វីដែលក្មួយប្រុសវាថាដីទាំងអស់នេះអ៊ំបានសន្យាជាមួយវាបាទណាអ៊ំសន្យាមួយថាឲ្យប្លង់បងពិតមែនអាដាមប៉ុន្តែដល់បែបបងយូរយូរមកអស់រយៈពេលប្រចាំមិនដល់ខែហ្នឹងអាដាមហើយគាត់បែបវល់ឲ្យខ្ញុំទាំងអស់មកវិញទាំងអស់ទាំងដីផ្ទះទាំងដីស្រែប៉ុន្តែនៅពេលដែលផ្ទៃមកឲ្យអ៊ំវិញតើមានផ្ទៃឈ្មោះទេខ្ញុំទាខ្ញុំទាថាចាំខ្ញុំយកលុយដែលខ្ញុំបងឲ្យគាត់10000ដែលទាខ្ញុំ10000ហ្នឹងគាត់ដោះពីអង្គការមកយកប្រាក់របស់ខ្ញុំវិញឥឡូវនៅពេលដែលលោកឪពុកឲ្យឯង10000ទៅវិញឯងត្រូវផ្ទៃឈ្មោះឲ្យគាត់វិញណាបាទគាត់ថាខ្ញុំរកគាត់បងគាត់អមើគាត់ទៅថៃគាត់ចុះមិញគាត់មិនយកលុយហ្នឹងខ្ញុំក៏ពីនេះឯងចង់បានពីលោកឪពុកធ្វើស្អីបើគាត់មិនឲ្យហ៎បងសួរបាទឥឡូវខ្ញុំឆ្លើយវិញអញ្ចឹងបាទនិយាយចំទៅគាត់និយាយពីខាងដើមមកខ្ញុំបានឯងកំណត់ផនខ្ញុំឥឡូវស្ដាប់បងសិនស្ដាប់បងនៅក្នុងការងារនេះប្អូនមិនបានបំពេញកាតព្វកិច្ចចប់ចុងចប់ដើមតាមអ្វីដែលចង់បានរបស់លោកពុកទេណានៅពេលដែលលោកឪពុកឲ្យប្អូនបងការប្រាក់នេះអូនបានតែ11ខែប្អូនត្រូវប្រវល់បន្ទុកទាំងអស់មកលោកឪពុកវិញណាបាទបាទណែបើសិនជាប្អូនណែដំណើរការនៃការបងនេះតាមអ្វីដែលលោកឪពុកផ្ដាំណារហូតដល់ចប់ចង់ចប់ដើមលោកឪពុកមិនមានការគិតគូរការងារនឹងទេតន់ទេមែនទេអ៊ំបាទអើឥឡូវដើម្បីគាត់ដោះបញ្ហានឹងទើបវាមានបញ្ហានឹងកើតឡើងបាទឥឡូវឯងយល់ព្រមបន្តការងារនឹងតទៅទៀតទេខ្ញុំថាចេះគាត់និយាយមួយខ្ញុំតែបងសួរតែមួយម៉ាត់ទេរឿងនឹងវាកើតឡើងពីអញ្ចឹងកុំលើកហេតុផលអីផ្សេងព្រោះបងចាប់ដើមចូលជ្រើក្នុងរឿងនេះបងដេញរឿងនេះបងដឹងហើយណាស្ដាប់ឲ្យតាន់ណាលោកអភិបាលស្រុកសមាជិកកាយឡៃក្រុមប្រឹក្សាស្ដាប់ទាំងអស់គ្នាណោជួយស្ដាប់បងលោកឪពុកបានប្រគល់ដីពីប្លង់នេះទៅឲ្យប្អូនដែលមានទំហំភូមិ5000ការ៉េនិងដីស្រែ5ហិកតាលោកឪពុកបានខ្ចីពីធនាគារ 13,000 អញ្ចឹងអ៊ំណាលោកឪពុកបានបង់រួច 4,000 លោកឪពុកអស់លទ្ធភាពប្អូនធនាបង់បន្តតន់ណាប្អូនបង់បន្តបាន11ខែស្មើនឹង3850ដុល្លារប្អូនថាអស់លទ្ធភាពប្រវល់មកលោកឪពុកវិញអញ្ចឹងមែនទេអ៊ំអញ្ចឹងលោកឪពុកត្រូវយកដីនេះដើម្បីដោះជាមួយធនាគារដើម្បីលក់មិនចឹងលក់ដើម្បីលក់ព្រោះប្អូនបំពេញកាតព្វកិច្ចដែលលោកឪពុកឲ្យអត់គ្រប់ទេលោកឪពុកថាឲ្យដីនឹងប្អូនមែនប៉ុន្តែដរាបណាប្អូនបង់ធនាគារឲ្យដាច់បាទចប់ចុងចប់ដើមបាទមែនទេអ៊ំបាទលោកឪពុកគាត់មានការចងចាំរបស់គាត់ឥឡូវនេះប្អូនបានបំពេញកាតព្វកិច្ចនេះអត់ចប់ទេត្រឹមតែ11ខែប្អូនថាអស់សមត្ថភាពប្រវល់មកឲ្យលោកឪពុកវិញបាទឥឡូវបើលោកឪពុកប្រវល់មកវិញលោកឪពុកត្រូវការឲ្យប្អូនផ្ទេរឈ្មោះមកឲ្យលោកឪពុកវិញមិនចឹងបាទដើម្បីលោកឪពុកយកទៅលក់បាទដីហ្នឹងបាទឥឡូវលោកឪពុកឯកភាពថាលក់ក្នុងតម្លៃ 15,000 ដីហ្នឹងមិនចឹងអ៊ំបាទបាទអញ្ចឹងបើលោកឪពុកនៅពេលដែលលោកឪពុកលក់ដីនេះ 15,000 ក៏លោកឪពុកត្រូវតែប្រវិលលុយដែលគេបានឲ្យទៅការទៅទៅដោះធនាគារនេះ3850នេះទៅគេវិញដែរតើអ៊ំបាទព្រោះហ្នឹងអ៊ំមកត្រូវលុបម្បត្តិរបស់គេទេព្រោះគេបានចំណាយរួចហើយតើណាអញ្ចឹងបើលក់ដាច់ត្រូវឲ្យមក3850មកបងអូនវិញបញ្ចប់សំណុំរឿងពាក់ព័ន្ធជាមួយនឹងការឲ្យមិនអញ្ចឹងជម្រើសមានតែ2ឯងទី1បើសិនជាបងអូនចង់បានដីបណ្ដាំរបស់លោកឪពុកដែលត្រូវឲ្យបងអូនដរាបណាបងអូនបំពេញតាមការណែនាំនិងដំណមានរបស់លោកឪពុកបង់ធនាគារតលតដាច់នៅក្នុងកម្រិត 13,000 នេះមិនអញ្ចឹងអ៊ំហើយដីនឹងយកចោះមិនអញ្ចឹងអ៊ំបាទប៉ុន្តែឥឡូវប្អូនបងអត់តន់ទេប្អូនទឹមបាន11ខែបងបញ្ជាក់ម្ដងទៀតស្មើនឹង3850ប្អូនប្រវល់បន្ទុកនេះមកឲ្យលោកឪពុកវិញ
อย่างลูกอปกเตยตัววิ่งปอนเตยตายเตยชั่วโมงมาจูนลูกอปกวิ่งหายลูกอปกเตยอัพตาปอนวิ่งได้ปอนมันบังตันยี่กี้จำนวนลูกอปกมาจะล้อจะล้อเป็ดดอกมวยไข่คือสมาร์หนึ่งใบปอนปมใบเลยหาตัวนี้เอาฮะเชื่อการทำเตยฮะบังมือนเตยเตยฮะเมื่อลูกอาบาสก์เตยเด้เตยไอ้ยันเมื่อเตยได้หัวพิกลงนั่งเตยตอนอัดมีนเต้สำนองเรื่องนี้คือบองยุลฉบับตอนนี้อะไรปอนจะเรื่องมีนแต่ปีเดียตีมวยคือปอนเตอร์บันโตดำไปแต่ตัวยกมอดได้ลูกกับปกอ้อยได้หรืออัดเบอร์เซนจะปอนแต่ตัวยกมอดได้ลูกกับปกอ้อยปอนเตอร์บังแต่เนี่ยกินนี่เราได้จับจ้องจับดำตอนแต่เบอร์ปอนมันโปร่งเต้ถ้าอัดลาตะเพียบปกุลไอ้ลูกกับปกวิ่งปอนเตอร์เต้ชั่วแต่อัดได้ลูกกับปกอ้อยนี่มาอ้อยลูกกับปกวิ่งบ่าโมกพิบในไว้ได้จากการพร้อมเพรียงขังดามปีพรุ่งปอนมันบ้านบังปิ้งกับตาปากตามสำนองโป้ระบาดโรคปกน้าอมให้โรคปกตื้อตายฟัดดอลในทวิกาได้ปอนมันบังแต่เนี้ยกี้จำนวนโรคปกดับมุยไข่สมาร์นึงใบปอนปมใบรอยหานี่ตื้อไอปอนประวิงได้เก็บบังจำนวนอมตอนนี้ได้แต่งอ้อจากการมาเสด็จระบาดจบเรื่องไม่ได้กลายนั่งอัดมีนไอติเตอันนั้นโดยจัดเตยเธอเตะเธอเตะหอยบานเลือดใดนั่งเธอเฮาให้นึกจอกให้ดาวไปยืนเธอมันเฮาอีมันลูกกับปกเยาวิ่งเอาไอเธอเนื้อไปเธอเฮาอียังมีนอ่ะเตยเธอปะโตถ้าหน้าเธอปะโตอันนั้นเนื้อเตยมันจังมันจังอมอันนั้นขนมเนียมครัวซาลูกกับปกจังกอดมีนสุดจังยืนกอดมีนสุดไอเธอเตรียมตีเลือดนั่งได้โอนจ้ามาอัดเมียนไอ้ตรการเลือนังเต้ไม่ไอ้จังอย่าไม่ตีดย้อมอัดไอ้กระเพียบได้หรือเปล่าไอ้มันไอ้กระเพียบแต่บองไอ้กระเพียบแต่ย้อมแต่ปีมวนมากระลุ่ยได้ลุ่ยเตี้ยนังไอ้ย้อมต่างอ๋อแต่ลุ่ยไอ้เมียนบานไอ้ลุยกอดเต้มันบานไอ้ลุยแต่ย้อมช่วยบองตะเนียกี้ย้อมบานไปลุยหน่อยอะไรไอ้ช่วยบองตะเนียกี้อะไรนี่ลุกกระปุกนี่เบอร์ไอ้บองมันกรุบกระสันยาบอไอ้พองนี่ไอ้ตรเตยบอกว่าเรื่องนั้นตาไอ้ลูกกับปกวิ่งมันตกเตยลูกกับปกวิ่งเตยโยลุปีลูกกับปกได้ไอ้บ้านบังธนีกีนี่มาวิ่งกรุบตาลูกกูกรุบตากรุบกันมาเหมือนใบปอนนะกรุบเอาให้หนึ่งบังรอตะไคร่นั่งละหดปัญญาเลยกรุบนั่งเหมือนใบปอนเนี่ยได้เอาให้เถอะได้เอาให้อ่าอมบ้านได้เอาให้เถอะได้เอาบุกคนบ้านได้เอาให้ลิงเถอะบ้านโยองกาเซนบุกคนได้เอาให้คนตั้งวิมานเมื่อก่อนนายยี่เหมือนอะไรมาเหมือนใบปอนเนี่ยได้ลูกกับปกไอ้บังเนี่ยกระตาปากไก่เนี่ยบังชอบไปหนึ่งอมสู้บังไพรอ๋ออึ้งจังมันอมนี่อึ้งจังឥឡូវมาមើល3000นี่ได้ลูกกระปุกบ่าមើអ៊ំសួរមើលឥឡូវអ៊ំឥឡូវនេះក្មួយប្រុសក្មួយស្រីវានិយាយណាមិញអ៊ំខ្ញុំស្ដាប់អ៊ំមិនជំហៀងបាទមកអត់ស្ដានស្ដាប់វាបាទ13000នេះដែលអ៊ំបានកម្ចីពីធនាគារនេះគឺក្មួយប្រុសក្មួយស្រីនេះវាបានយកពីធនាគារផ្សេងមកបង់ប្រគ្រប់ជូនអ៊ំហើយបាទដាច់អស់ហើយអញ្ចឹងហ៎ហើយចុះបដាច់អស់ហើយវាមិនទៀតអញ្ចឹងអ៊ំតែគាត់ទៀមទាទៀតហើយអ៊ំទៀមទាមកទៀតទៀមដីធ្លីខ្ញុំថែមទៀតបាទហើយអ៊ំខ្ញុំសុំកាប់សាអេដាមដីគាត់បងដៃក៏ដោយប៉ុន្តែគាត់ពវល់ដីទាំងអស់ហ្នឹងនឹងដំមិនតន់អស់ទេណាគាត់បានដល់11បាន11ខែទេអេដាមហើយគាត់បានពវល់ដីទាំងដីស្រែប្រាមេតាទាំងប្លង់ផ្ទះពីរប្លង់ហ្នឹងតែដីជីវកាដីស្រែមានពីរប្លង់ដែរប្រាមេតានឹងអេដាមមានពីរប្លង់ដែរប្រាមេតានឹងហើយទាំងដីផ្ទះផង4ប្លង់ហើយគាត់បានប្រគល់ខ្ញុំឲ្យលោកអស់ថាពួកឯងយកវិញទៅខ្ញុំជប់បងហើយជប់បងហើយដល់ឡៅគាត់មកកាច់កែអាពីណាឯងទៅណែអាយដំឥឡូវអ៊ំខ្ញុំកាត់ភាសាអ៊ំឥឡូវហ្នឹងដីហ្នឹងកន្លងមកនេះដែលដកដែលអ៊ំឲ្យទៅវាហ្នឹងវាមានដែររំខានមកអ៊ំឲ្យអ៊ំបងទេអត់ដែររំខានទេអត់ដែររំខានទេបាទវាកតបកិច្ចដែលធនាគារដែលយើងខ្ចីហ្នឹងគឺវាបំពេញទាំងអស់បាទហើយចុះឥឡូវអ៊ំមានសំណពោអីវិញសំណពោអាយដំនំពោថាដីហ្នឹងវាឈប់យកវាបងធ្វើបាន11ខែទេលុយហ្នឹងហ្នឹង13000ហើយដាំបងបានតែ11ខែទេហើយចុះលើសពី11ខែហ្នឹងអ្នកណាអ្នកបងគេអ្នកបងបងលុយផ្សេងទៀតរបស់ខ្ញុំបងរហូតអត់មានពាក់ពន្ធឲ្យគាត់ពិបាកចិត្តឲ្យសារខ្ញុំទេគាត់ប្រកបអត់យល់ទេដូចអត់យល់ហ្មិចដូចមើបងមើខ្ញុំដូចទីបានខ្ញុំមើស្ដាប់ទាំងអស់គ្នាមើដូចមិនទេនេះហ្នឹងទីចង់បានបាទបងយកយោបល់តិចមើខ្ញុំចេះដោយសារអ៊ំប្រុសនេះគាត់អីនៅក្នុងចន្លោះ
ดำมือคายนี่ก็ไอ้โกนบังก็ปัตย์โกนบังเอาด้วยพอบอลได้นั่งไม้อมบิงบ้าบ้าไม้อมในอมบิงจังอมกอดปากกาลุได้บ้าบ้าลุได้มาเมืองปรามปอนให้ดาลือตาโกนโกนกอดพร้อมแล้วก็ซ้ำเจ้ามาปอนจังได้นั่งมาเมืองบุญปอนบ้าเราต้องกำลังดำมือคายได้บังบ้าจังให้บ้านเรานี่อมกอดเตรียมเตี้ยเลยได้ได้ในซาบุญปอนนั่งนั่นมาจังกลายไปดำมาเรื่องบันทึกอมเตรียมเตี้ยแต่ได้แต่ทวิกาบุญป้อนได้อมบองจิมดูบ้านยังไงบ้านได้อมเตอร์ประทายประครุบบุญป้อนเนี่ยเตออัดเตออัดเตอร์เตอบ้านก็เตรียมเตี้ยไปยมเฮียนไอ้มาไปยมปองอ่ะแล้วอมเตรียมเตี้ยนั่งเตรียมเตี้ยระเบียบใหม่เขียนสู้สันอ่ะแล้วนั่งตะเนียกีนั่งเมียนนาบองครุบไปนู้นตะเนียกีนี่ครุบไปนู้นเขียนจังไปเจาะมันลองเตี้ยเขียนบัดฉบับตะนั่งไอ้ก็บ้ามจองครบเต้ในจำนวนดอกมวยขายเราจองครบเต้ไอ้ดำไอ้ก็ครบบอกว่าได้นึกเอาเขี้ยวไปหนังอ๋อไอ้เมียนบองตอนครบไปนะเบอร์ตามโลกปกยี่โลกปกเมียนภาษานั่นคือขโมยบองมาดอกมวยขายเต้นี่บ้านเมโครลังตะไทยลังตะไทยบ้านก็ตอนนั้นมาขายเต้อมย่อมเต้เต้าทางโก้แต่เราไม่รู้ไอ้เมาไอ้หนังตรัสมาเมินแพร่มก็ยังจำบางเลยไปตรงปีไปไงนั่นได้ก็จำมาแต่ไอ้หมอปานจำมาที่นั่นหรอกผมแต่ให้ดาวไปนั่งก่อนใจจมวยไปยอมทำไม่ได้ดักเกี่ยมอดที่เอามันลือเตะแต่ให้ก็ได้ยังทั้งโอ้เลยบองกรอบอ้อยกอดให้ให้บองก็จำบองเฮาบองบองมาจุดจงเพียจังนะอมแต่ให้บองบ้านไม่เคยนาเคยมาเตะแต่ให้เมื่อไงมวยนั่งไม้ก็เตะเฮาไปยอมปิดจะไม้ทำไมยอมเมาส่วนคนไอ้หน่อยหน้าให้เก๋ทั้งนั่นจะไม้จังคนไอ้มาจูบไม้มาไม้เมียนบองก็จังเยี่ยจมวยบองบองเลยจังเยี่ยจมวยจังนะอมบ่าไอ้ได้ยังกระทั้งเรื่องได้หรือบอลบอลไม้มาจังไอ้นาเกย์มอนเยี่ยเต้ไม้ต่อสายคนไอ้มาบ่าไอ้นั่งยังดูแต่ก็ได้ยังเยี่ยเต้แต่ปลายยังเพลียมเพลียมนะอมบ่าต่อให้กระทั้งโอ้เลยบองมาประกบแต่นั่งได้ภูมินี่ไอ้ไม้วิ่งให้คุณตาจังใส่เลือดบองไอ้บ่ายไอ้ก็ก็ไอ้เต้าบองบ่ายเจ้าเต้าให้บอลเยี่ยได้สายเต้าก็ก็ยังได้นั่งก็ไอ้ลังไอ้ลังตัวไทยวิ่งจังนะอมอืมก็นั่งจังจังเต๋อปะวัลได้เพื่อนนั่งได้จมก้ามอ้อยโลกปุกวิ่งบ้านให้โลกปุกก็ยลเพิ่มลูกได้นั่งมาเหมือนปรามปอนเอาจอกมาปอนบ้านเวียนในสาวบุญปอมาเหมือนบุญปอนจังไงบ้านมาเหมือนบุญปอนปั่นแตกขมวยเพราะสมตีกัดล้างมาเหมือนจังไงบ้านดำไปสำรับบังประครุบต่อตะทีดบ้านจังไงเด้อนั้นก็ยกได้แล้วไอ้ดำคนได้ខ្ញុំវិញហើយធ្វើឲ្យខ្ញុំបងជំនួសឲ្យខ្ញុំជួយឈ្មោះបងក៏សុំទៀះខ្ញុំសុំបងបានមិន10ខែហើយខ្ញុំឡើងទៅដល់មានរឿងញ៉ែញ៉ៃខ្ញុំឡើងដល់ព្រៀបសអមដល់ហើយខាងនេះគេថាប៉ាអើយអញ្ចឹងបើមានរឿងញ៉ែញ៉ៃអញ្ចឹងខ្ញុំអត់យល់ទេខ្ញុំពួយប៉ាវិញលោកប៉ារស់លើខ្ញុំ10000មកដល់ហើយខ្ញុំក៏អត់បានចុះមកវិញទេខ្ញុំឡើងតកាយខ្ញុំក៏ទេថាអូនឯងថាមកក៏ឡើងដល់ថៃបានជិត1ខែបានមកខ្ញុំទេទៅប្រាប់ថាគាត់ឲ្យហ៊ានយកដូចគេអត់15000ហ្នឹងហ៎ខ្ញុំយកតែ 10,000 ផងបើគាត់មានសមត្ថភាពគាត់យកឲ្យខ្ញុំបាទគាត់មកចាំទៅហៅខ្ញុំមកវិញទៅបាទតែគាត់និយាយអ្មេចមិនដឹងទេដល់ហើយប្តីខ្ញុំក៏ទៅប្រាប់ថាបងអូនបងបានឲ្យផ្ទះនឹងដីម៉ែវិញហើយគាត់ក៏ព្រមខ្ញុំថាបងឯងឲ្យក៏ឲ្យទៅបងអរគុណណាស់ដែលបងឯងឲ្យផ្ទះនឹងដីម៉ែខ្ញុំមកហើយពុកក៏ឆ្លើយថាចេះលុយ4000ឲ្យអញទេហើយហើយខាងស្ដីខ្ញុំថាបើខ្ញុំឲ្យផ្ទះនឹងដីហើយប៉ាឯងចង់បានលុយ4000អីទៀតអូយល់យល់ហើយយល់យល់បានចិត្តបងខ្លួនឃើញអាយល់យល់គាត់ទាំងក្រោយណាអញ្ចឹងបាទអាអញ្ចឹងឥឡូវអញ្ចឹងលុយ15000នេះយ៉ាងម៉េចមើលបញ្ជាក់ឲ្យអ៊ំម្ដងទៀតមើលណែរឿងហ្នឹងវាចេះរឿងហ្នឹងទី1ដីចំការដីចំការនឹងដីភូមិឲ្យទៅលោកឪពុកវិញបាទប៉ុន្តែលោកឪពុកនេះសម្រាប់ចិត្តលក់ដីណា15000នេះទាំងអស់អង្គទាំងផ្ទះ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 ទាំងចំការទាំងផ្ទះទាំងអីទាំងអស់ហ្នឹង15000អញ្ចឹងហ៎បាទ15000ប៉ុន្តែនៅក្នុង15000នេះក្មួយប្រុសថាឲ្យបវលឲ្យដីឲ្យផ្ទះមកគាត់ហើយនៅសល់ប្រមាណគឺគេសុកចិត្តបង់ធនាគារបញ្ចប់បាទអាគាត់ក៏អត់មកដែរអាហើយគាត់ក៏អត់មកដែរប៉ុន្តែឥឡូវគាត់ចង់ថាឲ្យដីឲ្យផ្ទះហើយប៉ុន្តែគាត់សុំលុយ4000ទៀតបាទហើយខ្ញុំលុយមិនឲ្យខ្ញុំបើខ្ញុំបកលឲ្យផ្ទះឲ្យគាត់ខ្ញុំយកអង្ការផ្សេងមកដាក់ឲ្យគាត់បងដាក់ហើយកូនឯងបានទៅយកពីធនាគារផ្សេងបាទយកមកដើម្បីផ្ដាច់នៅអាលុយដែលគាត់បានជាពាក់នេះហើយបាទអត់ឲ្យគាត់ពិបាក
เตเต้อดอยดักชมูกวนกนเจ้ากวนเตเต้ก็ท่าสมเตนก็ท่าได้ก็ทั้งบ่อยไม้นอชมูกวนไอ้มาเอาเต้ไม้ดำมาโยลุยนั่งโยเตาถึกตอมนกเซ็งต้องอ๋อให้ยมนกเคยนะระบอระบอแต่กดเธอกราบไปเตี้ยนั่งกดเรือต้องอ๋อถ้าป้าเอ้ยไปเคยอยากกาเต้ไม้กดยมใบไม้นอจักรานไม้กดสมตะโกนไอ้กนไอ้เนี่ยอ๋อเตี้ยไม้มาไม้เบอร์ตากนไอ้ไม้ไม้กูนปองโป้ก็คิดมันมาได้ทั้งมาเบอร์มาเองยัยมีอยู่จังเมาส์มาเองจอบอะไรมาเองมันประบาดเตี้ยแล้วกูนออกเตี้ยมาเองวิ่งเตี้ยนังเตยนั่งให้นังเตยจะกล้าจะบอยมาเองวิ่งมาเองมันประบาดเตี้ยมาเองออกเตี้ยนังจอบมาเองจะให้ยมมาสนานเจ็ดพอยมกูนปักซ่าปักปนยมเราไทยยมกว่าไทยจะงงเตยปราบปนยมยัยมวยมาแต่พนังยมต่างมายมลาต่อไทยไปเนี้ยนะมาตักเต้าตะโกนยมกว่าลางเต้าแต่พนังก็จอบเท่านั้นทุกองยมอดมิ้นจังบานในเต้นจังบานแต่กำลังยิ้มพร้อมยมปนะคือยมโยแต่ปนังยมอดมิ้นแต่เลือดลู่จังโยได้บองโอนแล้วเรื่องนี้เวียงใจเรื่องนี้เบอร์อมสลบมาวิ่งอันนี้จิกาสลับบานคล้ายนะบังเหมือนอมเพราะกอดสัญญาจมูกโกนเนี่ยเนื้อจมูกได้ต่างอันนี้ปนใต้อ้อยโกนเพราะบองประตอปีกอดกราวปีกอดบองบุญปอนรวยตอนนี้ปนใต้อะไรนี่ขมวยเพราะเนี่ยเวียปราบทาองค์พระกอดโดยซาตะขมุยพระเวทาบองเลงบ้านบองเลงบ้านจังกับขมุยองค์พระกอดโยลพร้อมลุ่ดใดนึงลุ่ดใดนึงปันตาเลยนี้ขมุยพระเวทาวิโยลังวิโยวิ่งจังวิโยวิ่งสลับสันสลับสันนะองค์นะมาโยวิ่งอะไรนี้ขมุยพระเวทาโยลพร้อมกัดใดจมก้าให้นังใดเตะหมอยกอดให้จมพัวใดปรามหันนี้จังไงบ่าได้ปรามหันนี้คือวิอาบานเอาเต้อาดอยกอดเต้นะบ่าปันใต้อมเพราะกอดยุลทะลุมาเมินปรามจังขโมยเพราะวิ่งกัดได้เตะหนังได้จมกาเอากอดให้อามาเมินปรามนี้วิ่งตันเนียบังประจบบ่าแต่ปันนังตาเรื่องนึงใจดำดาซาไอโกนกอดแบบเซ็งปุ๊กแบบเซ็งจังงั้นนะนั่นไงไอกอดก็ท้าบอกบางเตะหนังเมาส์ก็สมตะบุญปอนี่บ่าสมตะบุญปอนประไทม์หายดาโกนก็ท้าเอาเตียนังหายคือชอบหายอามิตรไอไทม์เตี้ยเรื่องนี้เป็นยังไงดำเรื่องนั้นเว้ยยัยไม่เต้นเป็นในตะกตุยบุญปอนเต้บ่าตะกตุยบุญปอนเต้แต่ธรรมดาในเลยบุญปอนเต้บ่าบุญปอนน่ะเลยกายโยเตียนังโยจมกายนังโยใดนั้นเว้ยได้สลายคณีให้โยเพิ่มลูกมาเมินพรำให้นังใดจมกายใดเตี้ยเอาแต่ลูกกับปกมันยังไงปันใต้จมพัวมาเมินพรำนี้คือขมุยอัตรเอาแต่ลูกกับปกบุญปอนเต้ยังไงคือสนมโป้ไอ้จอบคะแนนปันนึงให้กระตาปากเกย์บังตะเนียกี้คือขมุ้ยเนี่ยตะตัวแต่งอ่ออัดไอ้กอดปะบ้าปะบันเดปันได้อะไรลูกกับปุ๊กกอดเนื้อกอดจองทีมเตี้ยท่าเธอไม่อาบไอ้กอดบุญปอนมึงยอมมาหายก็ตังเออกอดจะมือกูนายไอ้เตี้ยไอ้เดย์จะกาปลาจังจ๊อกกูนายเลยบุญปอนปลาเตี้ยได้จังปลาตามกูมีไอ้กูมีเตี้ยเนาคนอาทิตย์ยองเป้อาอัดตะกูนไอ้ปันนึงอ่อคนให้ตั้งไม้ตั้งเอาเราจะปีเนี่ยตาต่างยี่ต่างอ้อยมกรุบกวาดโต้จีเปรียยมมันได้โต้อ้อก้อนมวยกวาดมันติ๊กบนสนักยมได้โต้อ้อก้อนมวยกวาดมันติ๊กปีมดนังเมายมอ้อยปะทอนี่ตบยมมีแต่ยมเต้ยมเมาตะนาจับปะดาตาอาเตี้ยตาตาจุดเต้กลายยมยมมาปีนับได้ปนนะเราได้แบบดูเมาตะนาเนาะโต้จ้าหนังเอานะติ๊กร่างกระหอบยมคือต่างอ้อยมมันได้โต้โต้ละก้อต่างยี่มวยกวาดแจ้งให้จอดได้แต่มีปัญหาแต่เอายมปองนังเมายมก็ยนกลมเหมือนยมป้าไม่คนหยอกบ้านแต่ก็อดพร้อมกดจองมาเลยบุญบุญดาราเต็ดแต่ยกบ้านมาปีหน้าดูป้องบายเต็มเมื่อคนมันเบอร์คนสลายก้นก็มีเธอจังไหนยอมเต้บ้านช่วยก้นแต่พนังเต้าเต้ไอ้ดอมยอมจ่าหายไม่กบบางคราได้ดอมพูดได้นึงกดปกุลเลยยอมเอาให้กดบ่อตอนได้เต้เลยปกุลเลยยอมนึงไอ้ดอมไปกดนกบังปะโตกดจำเลยลุยยอมลุกมาเอาควันนึงกดดอกพร้อมยอมเอาขยมเรื่องนั้นการกลองหัวป้าอดมีกลองหัวเต้นั่งอย่าไปตามเรื่องอย่าเรื่องจอมแต่มันมึนไปโยลไปจัดน้องกูไอ้ปะปองทำสำได้เต้ไอ้ดอมยมจิมเรียบไอ้ดอมใช่ปะเอาไว้อย่าไปปองสำได้ต่างอ้อแต่ต่างจำจำใจจำจำเจ้าติงเสาติงกอตอนลิงบ่าสมสมประธานเจ้าดอมให้ได้ซาเบียเวบันจมวยนังโกนให้เปียปอนน้ำมวยขายนุกูแต่สำรู้จมวยนังอมบ่าไอ้น้องจะรอนามวยบุญปอนนังได้ซาอมนึกก็เลือกได้นึงเยอะวิ่งนึกคงจะละบุญใครไอ้เลยเหมือนตอนบองตันนี้กี่ด่านเนอะจังไห้จังไห้บางกอดในสมกัดได้ไอ้กลาตาลำวิ่งนั่นไงเจี๊ยดมนาสลายจังไห้กู
กูตะดักเคลียกระดาลเคลียกระดาลบนปอนนั่งกูตะโกนนั่งจูนอมคลาเต๋อนะโรงเรียนเชียร์ปุ๊กจำก่อนอย่างนั้นนะนั่งชมมีปัญหาไงตามบ้านอ่ะเราย่อมโยธาอ่ะเรายมอดเตี้ยได้กดนังไฮอ่ะเรากดเตรียมเตี้ยได้กลอยนั่งมาจมเพียงเตี้ยอ่ะเรามวยโอนก็เอาเตี้ยอ่ะเราจ้องกลอยยมปลอมประดันไม่ได้กดมวยปูเทียนพุ่มก็ปลอมเปลี่ยนอยู่มวยเนี่ยเบอร์ปูไอ้ปูนะก็ตาเบอร์ปองไอ้ยังเหมือนเตียงตรังอ่ะย่อมสปอตบทประกันมวยย่อมอ่ะก็ตาอ่ะก็ปนังก็ปนังก็โอนก็ปลอมได้นั่งเวียนยี่ก็ปนังอ่ะเราดอลล่ะยมประดันไม่ได้ปลอมไฮอ่ะกดรับปลายแบบไล่มาอ่าเรื่องลอยบุญปวนนั่งก็ลองหัวกับหายพร้อมเพียงหายคนเลิกลอยบุญปวนนั่งเมาจังบานเตี้ยไอเราขยมมีนไอเบอร์ปีมนเมาเรียบรวมอหายน้องเรียบจอมอ้อยอหายอ่าเรายมอ้อยเตี้ยกวนนั่งหายอ่าเรื่องใดนั่งกดยมอ้อยกดเตี้ยยัยมวยประเทียงมวยนี่เราคลองใดไอนั่งกดพร้อมเพียงมวยยมอหายเป็นคุ้มไอนั่งปูกดประดับไม่ได้อ๋อดังลือต่างอ๋อกดอัดพร้อมเตี้ยอ่าเรากดมาจังบานลอยบุญปวนละบุญปวนละลาเตี้ยปล่อยมือกดมือขยมรอไซให้กวนตาดอกยมระหดปังนี่ปังนู่นยมพิบันไปรอซีได้รอบจังมาคายเชียงให้ยมยมได้เจ้าปุ่นโกนยมปุ่นโกนใจยมมันได้บ้านเราเตี้ยเต้ยมราบงไงเต้าฟูเต้าเนี่ยสกนพุ่มเคยยมให้ตัวยมจมจรกเชียงดอกชนามาให้ดำใบยอลอยองก้ารอซีมันตัวนังบ้านเธอเตี้ยพ้องบ้านตัดแดงทิ้งด้วยยมมาเธอสร้างจำปุ่นโกนแต่กวนอดมินเคยจังเต้กวนนึกเคยแต่เชียบานโกนหดខ្ញុំអោយគាត់គ្រប់បែបយ៉ាងទាំងអស់តែគាត់មិនព្រមហើយខ្ញុំអោយខ្ញុំនេះមិនកើតអោយខ្ញុំព្រមមិនកើតបើថាគាត់ព្រមប្រប៉ុណ្្នឹងដោយតែពូគាត់បានធ្វើហ្នឹងគឺខ្ញុំយល់ព្រមបើតែមិនបានប៉ុណ្្នឹងទេគឺខ្ញុំអត់ព្រមទេខ្ញុំសិតនឹងងាប់នៅដីហ្នឹងនឹងកត់មកដីខ្ញុំហ្នឹងបាទខ្ញុំរកកម្លាំងឈាមរបស់ខ្ញុំបាទខ្ញុំមានកັບគេងបងប្អូនណាទេบ้านบ้านตัวตู้จะหายหายปองบ้านบ้านบ้านขยมมาขยมสอบไงในขยมปุ้งลำบากខ្ញុំអត់តន់ថាខ្ញុំអត់មានសមត្ថភាពទេខ្ញុំនិយាយថាខ្ញុំអត់មានសមត្ថភាពទេលោកបងខ្ញុំអត់មានសមត្ថភាពទេមិនបានថាអញ្ចឹងមានសមត្ថភាពកូនខ្ញុំកូនតូចហើយខ្ញុំបងលុយអង្ការបាទអញ្ចឹងក្នុងមួយខែខ្ញុំបងគេ3 4 500ដុល្លារបាទហើយខ្ញុំធ្វើការភួរអត្រាមួយថ្ងៃសំ4 200,000មួយថ្ងៃនៅតំប្រៃភ្លៀងពេលណាក៏មិនដែលបានពោលថាមានភ្លៀងដែរមានក្តៅដែរកម្លាំងឈាមផងខ្ញុំបាទខ្ញុំគិតថាអញ្ចេះរឿងនេះអ៊ំគិតថាកូនឯងចាំណាបាទបាទអ៊ំគិតថាពេលដែលលោកឪពុកលោកម្ដាយគាត់មានការត្រួតពិនិត្យពីចិត្តរបស់ឯងបាទកន្លងមកដែរបាទតើឯងមានចិត្តជាមួយគាត់របៀបម៉េចពីមុនមកគាត់នៅកម្លាំងគាត់ចិត្តទៅធ្វើការកើតគាត់ឡើង3 7 3អីដូចគាត់មានប្រសាសន៍រហូតដល់ចិញ្ចឹមកូនឯង2 3នាក់ទោះជាឯងផ្ញើលុយមិនផ្ញើក៏ដោយប៉ុន្តែឥឡូវគាត់គិតថាគាត់កាន់តែចាស់អ្វីដែលជាចំណែករបស់គាត់គឺជាភាពកក់ក្ដៅរបស់គាត់ណាអញ្ចឹងហើយគាត់ក៏មានសុភវិនិច្ឆ័យដែរការងារនឹងក្នុងការទៀមទានេះក៏គ្នាកម្រិតនៅក្នុងការយោគយល់ដែរណាហើយនៅក្នុងការងារនេះបងគិតថាអ្វីដែលគាត់ផ្ដល់ឲ្យប្អូនហើយនឹងដីដែលគាត់ត្រូវឲ្យប្អូនហើយនឹងដីដែលគាត់ត្រូវទទួលបានឬក៏ជាចំណាយណានោះគឺអ៊ំគិតថាវាត្រឹមត្រូវរបស់គាត់បាទបាទតែខ្ញុំសូមកាត់បាទវាត្រឹមត្រូវរបស់គាត់ពីព្រោះនៅក្នុងចំណាយនេះគាត់អត់មានគិតរឿងប្អូនខ្ចីពីអ្នកណាផ្សេងទេតើណែបាទគាត់គិតទៅនៅក្នុងរង្វល់ 13,000 គាត់បាទតើណែបាទ 13,00013,000 នេះបងនៅតែយក13,000នេះជាគូលតន់លោកឪពុកបានសង4,000ហើយណា4,000ហើយអញ្ចឹងអ្វីដែលបងបំពេញកាតព្វកិច្ចចំនួនគាត់គឺតែ9,000ទេបូកនឹងការប្រាក់តិចតួចទៀតបងគិតថាវាមិនប្រមាណទេថាប្រហែលជា10,000ទៅចោះមិនអញ្ចឹងបាទ10,000ទៅចោះ
อะไรนี่กอดบานลวดใดนั่งอ่ะกอดบานลวดใดนั่งลวดใดนั่งคือตำไลมาเมินปรามป้อนให้กอดนั่งปอบอลอ้อยปอนมาเมินมาเมินวิ่งดำใบซองจมูกนั่งกับได้ลุยได้ปอนบานตื้อซองถึงนี่กี้กอดกระเตยบอกกอดอะไรนี่ปอนต่อไถ่ไปเจ้าในตรมาเมินบุญมาเมินบุญจังปอนกาตื้อมาเมินตื้อในซอบุญป้อนสำหรับกอดอันนี้กอดกึดทานลุยนี้กอดเยอะสำหรับตัวน้องครูจ้าเต้อันนั้นปอนตระดังมาเฮ้ยจำนายเรื่องใดนี้มันเหม็นปอนเต้นะมันเหม็นปอนจีเมย์จำนายเต้นะสลับไปตัวนะได้เตียงอ่อนนี้เบอร์บองสลับเหม็นเชียดได้แต่ปอนบานโรคซีเฮ้ยโจลุยโจกะติงจมูกโลกปุกเนี่ยมาได้เต้นะคือได้ระบอกกอดปอนเหม็นตะกะตาปะกันมวยกุดขนมกาบังตินีกี้ไอกระจุนในขนมหลวงวงตะประมาเมินใบปอนโบกต่างกาต่างไอ้ไทม์เลือดนั่งแต่จุ้ยเต้ตอนนี้แล้วกอดสกัดยอดได้จำกาหนังได้พุ่มกะละหันนะให้ได้ปรามหันนี่คือกอดลวกมาเมินปรามปอนจังมาเมินปรามปอนนี่เนี่ยนามีนสตริงคือกอดลวกไอ้เนี่ยนั่งแล้วปอนทำปอนเยอะเบอร์ปอนเยอะกอดลวกไอ้ปอนนี่มาเมินบุญปอนมันยังอมบ้ามาเมินบุญปอนมาเมินบุญปอนนี่กอดกัดแต่เอาปอนมาเมินนำใบซองธนีกี้จีการตรำเตยบอกกอดให้ปัวนึกขนมนึกลุยกอดบานบังธนีกี้อ๋อบุญปอนรวยตายมันจังอมป้าแล้วกอดส้มปอนกอดเหม็นส้มเนี่ยกอดยกลุยบอกกอดไว้ในขณะกูการลวดโดนนึกตะบุญปอนตาจังมันท่าแล้วนึกดึงจอกดึงลางแต่นี่ดึงมาดอยจงกรอยนี่คือเป็นนึกตะบุญปอนที่ได้ลูกกับปุกตะกาจังปอนเป็นนึกลาตะเพียบเมื่อท้าบนโลกกับพวกตระการจังนี่จีจำนายเราบอกกอดเหม็นมาโยปีบอกปอนเต้นะมาจังแล้วปอนมันเดินแล้วตะเพียบจมูกหนึ่งปะปนท่าตาแล้วตะเอาโลกกับพวกเราเบียไม่ซองปะดะบองปะดะบองลู่จูนเบียไม่ไอเบียไม่เอากอดเทิมจีมวยกัดกองเต้จีลุยบอกกอดนะให้กอดตกจัดไอ้นะเนื้อปีได้ปะบลการเงี้ยมาไอปอนให้กอดบานยุลพรมตีพลังตีชมูดได้ไอ้ดำไปไอ้เยอะตะปลาปลาบองตันนี้กีบเซ็งกับใจเซ็งเซ็งเลือดใดนั่งระได้นะกอดตกชัดนะกอดเธอกอดเคาะชัดจมูกยำอัดเธอกอดเคาะชัดเต้โคตรแต่ก้อนก้อนเลิกไปนู่นเลิกไปนี่แต่ก้อนเมียนเจ้าปีเนี้ยโดยขี้แต่ก้อนนึกเคยเต้ก้อนย่อเจ้าก้อนดักชมูกก้อนจีโกนมวยเตี้ยแต่ก้อนจำเจ้าก้อนดอกปีเนี้ยก้อนกึศแต่ก้อนเลิกจ้าจ้าเนี่ยนะเจ้าก้อนคือเจ้าปากาโดยขี้บ้านแต่ก้อนไปเลิกไปหันไปเลยเจ้านั่งเอาไอ้เหมือนตอนดอลล่าเรื่องปั้งหายเธอจีตาคิดเต้จะดอลเธออยู่ตาคือบันดังทาตาวิ่งเร็กวิ่งเตร็งเร็กอันน่าดักขังหน้านะอันน่าเตร็งดูแบบปัญหาเอาวิ่งอันน่าปูโตอันน่าปูทมนะองคุยจ้าองคุยบ้ายืนก้มตัวอันเรื่องนึกขมิ้นอันปนนอลนึกขมิ้นเตอร์พอดไปไอ้ติดดอลให้แต่เมียนโกนเตอร์จีจางให้อันจังก็ไม่ทราบปลวกกรอบนึงเตอร์เราไปวิจารณ์พอลมาไปบานพอลนึงนะตาดำไอ้บานนึงอ่ะจังมันท่าแล้วอาเต้แล้วบองสลบมาวิ่งเลยแต่เปียปอนจะเลยบุญปอนนี่แต่ปนเอาแม่นี่อมแต่บุญปอนเต้แล้วปอนปนเด็ดลาตะเพียบตะดำใบไอ้ลูกกับพวกเนี่ยมาได้ก้อนมีนลำหนึ่งนึกขนมชีวิตแต่บอกก้อนตายังเตยซองก้อนระเบียบไม่มาชั่นน้ำประมาณมาแค่ประมาณหรือก็ระเบียบไม่นึกยังยิ่งจะมวยก้อนเต้หรือก็ยังเธอละคัดจะเปียก้อนหรือก็ระเบียบไม่สตะครัวซายังตาสตะลูกกับพวกเนี่ยมาได้ตาบอกก้อนขมิ้นทอมิตาสตะดอกไอ้มันมีนบานสกอตใดนึงเต้ผมจะล้อมกอดลวดตังมีสมัยนุ่งเนาะใบตะอ้อยเตี๊บตัวละให้ตะกอดจองไอ้ผู้ไอ้เมียนบานเลยเฮ้ยบานจะกอดประกุลซึ่งประกุลไอ้ไอ้นั่งเนาะอันนี้สตะกายกโยเลยอันนี้ชื่อกับนัดบ้องไอ้นะบานแล้วไอ้โยทำไมแต่ย่อมบอลโยพร้อมแต่บัตรนักกอดทางจังกอดโยอยู่ดอกย่อมจังอ่ะกอดมันพร้อมลู่อันเต้กอดมาจำเต้ปราบย่อมให้ดอกย่อมโยอะไรอมเจอะไรอมใบลู่ไอ้เวเต้ลู่ไอ้เนี่ยอันเต้จ้ะอะไรลวดได้ดัดเตยถ้าให้เอาเวียเตยพลังมาอะไรเมียจังอันยาเธอเมาเด้อยมัดพร้อมเตยอเตยอันเมียอัดพร้อมเตยได้หรือบอกกอดเตยเอากอดวิ่งบอกกอดลวดไอ้ยมให้ยมตะลุไอ้นะมีเหล็กขัดลวดติงเด้มีเหล็กขัดลวดติงอย่างปอนเด้เตยพลังไอ้ยมเอาให้นะไอ้จะรักเบากอดเบอร์ยมเบายมเมียนยมเจ๊งตะไอ้ลานบอกงัวเพลียไอ้เจ้าเบอร์ไอ้เจ้าการนั่งเปย์ได้องเตยเอาเวียนั่งองเตยเวียไม่ยมบ้าอมเตลเวไหมกอดประตูเขาเตาหมูย่อมติดบ้านก็จมน้อยนั่งอมการนั่งอะไรขยำสู้สั้นยำเฮาสดาบสั้นเมื่ออมยำจังจีบสู้อมเมื่ออย่างไม่จันนึงอันนู้นนะอาเต้
บองจังสู้แต่อมพร้อยอะไรขยมสู้อมสั้นตาใดนึงอ่ะปีแต่อมเตะแต่ไอ้ขโมยพร้อยขัดได้ตาวิ่งอย่างไม่จอมเปย์ยมเตะไอ้กดนึงกดบองปนาปนาเมาดอกเปย์แล้วกดจังมันลุยไปอังก้าก็ตาปุกเอ้ยไอ้พลังใดนึงเมายมปัดฉุกยมลุกปุกไอ้ได้ฉุกยมแต่ไม่ยืนเรื่องอังก้าเท้าจะบองอ่ะทลายก็ได้ไอ้ดำจังไงยมก็เอาเต้าให้ก็ทำยมใช้ได้จิกามาพลองเทียมเมาให้คนก็เอาคนใช้เต้าคนลุกพวกเข้มได้พวกคนนั่งได้เคยยังให้เข้มอดดังฟองป้าไอ้ยายถักยมใช้ป้าไอ้ป้าไอ้พร้อมยายถักยมใช้ตั้งอ๋อยายยังหล่อจีบป้าไม่ใช้พลองมวยป้ากับยายเดินจังยมชอบป้าไปยมขอไปยังป้ายายจังป้าป้ายายจังกาเต้ป้ายมมาตัวตัวก็ถ้ายมเข้าถ้าได้จิกานั่งแล้วยมอ้อยบินตาป้ายมอ้อยบินปนตาป้าไอ้ท่ายายจำนวนนั่งมาจากยมอ้อยเป็นตาได้จักรไปยมอ้อยเป็นชอบเอาไปเต้อะไรได้จักรางเตะช่วยกอดเวงเนื้อเน่าป่าย มน้อยเตะช่วยกอดเวงเต้ยมรอจนอยู่อังกายอ้อยกอดเวงเนื้อหลวงป่าย มอ้อยบอกกอดป่าเต้ให้ยมเธออ้อยผู้พัดไม่ได้พัดได้ผู้เทียนภูมิอ้อยพัดไม่ได้หายอ้อยหายป่ายมเป็นป่าเต้คุณตัวเขาต่อยมรุ่นต่างอ้อป่ายมบานปรากฏดอกพลองกอดเวงแต่พนังเต้เรื่องนั่งอ๋อไม่เรื่องไอ้เวชง่ายจะเต้ประธานกอดเลิกเวชง่ายคือยมคือเวชง่ายยมจะได้ไหนเวชยังประธานกอดเราจับปนังคือยมพร้อมจับปนังอะไรไอ้จังจับมวยหลกปงจับอย่างไรยมจังจับท่าได้ยมกอดได้เปี้ยได้กอดจะเลิกจังตรอยได้กอดยิ่งปราบยมพัดเมตไดได้ยมบานประกอบเตี้ยประกอบได้ในได้จักรนั่งไอ้กอดนั่งบานประเพียงนี่ประปนังกอดพัดเมตไดพร้อมพัดเมตไดยมก็พร้อมพัดเมตไดกอดตะปนังไอ้ไอ้จ่าได้กอดปรามหันนี่ทำไมอะไรปรามหันนั่งยมบานติงกอดให้นั่งติงเอาเลยปิงกาลยมบานติงแต่ยมโยบองกาญจะนู่บองจะนู่องกาปีกอดยังมาจกก็ตะกัดเอาขยมต่างเอาไปมาอันนั้นเว็บบองเว็บไม่จะนู่เว็บไม่อมยังบององกาแล้วคุณยมต้องยมเต็งปีกอดตายยังต้องยมบองตัวนี้อะไรนี่เว็บเน่อะไรนี่ปอนปรองนี่เว็บทาเว็บบานบองอ้อยนะอมบ้าบองอ้อยอ้อยนะแต่ยมโยองกาทำไมแทนเดียวบองนั่งบองเหมือนตอนนายเต้บองบ้านแต่ดอกมวยใครไอ้เจ้าเลยบองสัวอะไรไอ้บองลูกกับพวกท่าบองบานดอกมวยใครที่นี่ไอ้ท่าบองนั่งเว็บไม่อันนั้นเว็บมุนนะเวทมนต์แต่รู้เต้าแต่จับยังไงเมาท่าแล้วคนไอ้โยดได้โยไอ้ต่างอ้อเต้าคนไอ้เรียงคนไอ้ตะเนียบบ้องต่างอ้อใช่ไหมบ้านยังจังบ้าจังเบอร์ยงบ้องต่างอ้อไปไอ้ปกติยงต่างอ้อแล้วไปตัวประดิษฐ์ไม่ได้ยงเต้กลองได้ยงต่างอ้อไปยงเฮียนตะเนียบบ้องอ้อยยังไงไงกลอยล้างคนเจ้าเกมาทั้งไม่อะไรบองซัวมามัดอะไรไอ้เงินได้มารำคาญไอ้โลกปกเตอร์บองตะเนียกีติดเต้ตั้งปีโนไทยตั้งปีตินิกดอะไรตังปิดตังปิดเตตัวละหุ่นมาตัวไงนั่งอันเมียนได้อดซอบาดอ้อยกวดอดเมียนปักปอลมือกอดเตะมันติดกอดเลยไอ้จอดเลยนี่เฮ็ดนึ่งนะฮะเรื่องนึ่งในการล้างในศาสไอ้บองซู่การล้างโดยทางกดเตรียมเตี้ยจังมันเลยยมบุญปนละลาเตี้ยอ๋อบาดจังให้อะไรโลกปกกอดจังไอ้ไอ้ไทยบุญปอนไอ้กอดแต่ยมอดปลอมบาดไอ้ไอ้มันเอาอีบาดแต่กอดยมเอาสมได้อะได้พุ่มเราเกียนเตี้ยยมน้องก็อ้อยกอดไทยอ๋ออ้อยปนังกโกนอันปนังปานให้กดพร้อมปนังให้ปานเด็ดนะก็นำยมปนังไม่ได้กดปูนั่งโดยยมยิงได้ได้นั่งหลวงไอ้น้าไม่พูมนี่ลูกปูมเมื่อไม่พูมไม่ยังได้ได้พูมนั่งได้พูมนั่งปีพลังนั่งวิกัดโยมมากระนั้นบัดฮันไม่พูมเมื่อไอ้เจียปกมาได้ในขนมพูมบองสัวตาขมวยปลอกนี่ให้นังอมตาวิอย่างไม่เมื่อไปปราบไปบองอ้อจันติงเมื่อบ่าจังยมส้มกรุบจูนนะดำท่าเรื่องกอดน้องปีตะโบงน้องกอดบานดะลุยกอดโยลุยปีตะเนียกีน้องกอดดะสายปลายมัตตาได้ภูมิน้องปีพลองภูมิกอดน้องมีนเตี้ยมาพลองอดอดเตี้ยมาพลองบ้านจังเต้ากรอยเมาน้องโกนกอดน้องอ่ะไอ้ยี่ไอ้ยี่รอดบานบ้องก็กอดน้องเอาเข้มช่วยลุ่ดได้ก็ต่อดอกเตี้ยขยมน้องอ่ะปัตย์บ่าเต้าเอาช่วยลุ่ดได้ยมกระตาบอกเข้มหาเกย์โยอันนัดกอดนึกเคยนาได้บอกกอดน้องกอดคำจำปรีจำไอ้จังเต้าบ่บานดอนเนี่ยดอกเต้ยคือเต้ากอดบ่บ่าไอ้กลายกอดนั่งไทยเข้มกันเอาเขียมนั่งยมใจทางชนไอ้ตุกลุ่ยโกนเจ้าเต้าตรอสบันชนไอ้น้องก็มอยดอนเนี่ยดอกเต้ยแต่เนี่ยดอนเนี่ยดอกเต้ยบ่าติงไปง่ายแต่ดอกกอดพลาดูจมูกโกนกอดนั่งไอ้ดอมยมัดดังเตี้ยตรองนั่งแต่กรอยเมาเนี่ยกอดตะปราบเข้มเนี่ยตะปราบเข้มตรองท่าอื้อโผล่เลยโผล่ไหนแต่ช่วยติ๊กปะปนเข้มท่าเอาตัวเธอหรือการสัญญาเต้าบ่าวุฒิพร้อมไอ้ได้ภูมิหนึ่งมาเว้นตาเวียดดอกไอ้ไงหน้าไอ้เตะพลังไอ้หน้าจังไงดอมขย่มก็เต้าเต้าดอกนั้นขย่มก็สำรอสำรัวขณีโดนจังอ่ะรวมแต่เต้าขณีนั้นกอดอัดเลิกไปหาลุยบุญปอนมอนิเจเต้บางไงนั้นบางสันเกียมึงชนนี่กอดย่อบุญปอนนั้นมอนิเจขณีขย่มดอกจังตั้งเป็นไงนั่งตาย
แล้วยมใจตรองมองยมเต่าดำเตี้ยกวาดอาดำมันเลยมันเอากวาดมาเตี้ยยมได้เลยบางกวาดนมกวาดยมเต่ายมมันจ้องไอ้เรื่องนักไปขยายเต้ไปเข้มเจ้าต่ำบอกรันชนเลยอาปุกมาได้เขาเต่าจริงเขาเต่าจริงจะเต่าไว้ทำไมอัดหมดเต่าให้มาจางเตี้ยยมสำรับสำรู้กวาดท่าอันนักโกนใส่กวาดนู่นการนั่งกวาดต้มโกนงาขอมเงี้ยไรดำยมท่าบอกยังเธอประตูตราเต่าโกนตัวอัดดอกบ่าวไว้จังยังสำรับสำรู้ในเต่าไอ้ก็เข้มเธอหลีกขัดนั่งเต่าไอ้ดำเธอหลีกขัดนั่งท่าตุ่มบทนี้บานประกอบเตี้ยนั่งได้ภูมิอ่ะได้ภูมินั่งมวยอ่ะได้อดภูมินั่งเราจวบคนนี้นั่งปีพลังนั่งนั่งอักใจได้จังกานั่งต่อไอ้กอดเป่งไอ้ก็สู้ยันเธอไงหน้าทั้งชนเลยกับมอยเลือนไปโกนอดลุยได้มือคนนี้โยนลุยทางตะเนียกี้นั่งมารอซีจังจำใครดอกปีด้วยไอ้ชนรบจุดกัดต่อบานลุยบานไอ้สมอยโกนดอกพลังมอจำย่อมช่วยใจต่อทางตะเนียกี้ถ้าไอ้ช่วยปรับดูพลังนั่งไอ้มอบังไอ้เป่งจำปรางเต้าก็กอดพร้อมเปลี่ยนเนี่ยเต้าไอ้ดอมปานไว้จัดมาขายกอดตะจวบย่อมมาดองเตี้ยแต่จูบท่าลบโอนเด็กเข้มอัดสกจัดตีไอ้ยังสู้อัดสกจัดไอ้ตีแล้วบอกอัดสกจัดลุยบุญปอนยังท่าบุญปอนนึกไปใช้พิธนาเมาไอ้ก็ท่าเต้ลุยนึกบุญปอนสอลบอกขยมยังท่าบอกไอ้กลางไอ้ยังเต้าสมรสรู้บอกไอ้มันลุยบุญปอนมองตะเจยขี้เหนียวจอบก็ทางอ่อนต่ออ่อนบ้านยังไปโจลก็เตี้ยทางกลมตองนายชนนายขมากเกยพรัวตาเต้าเต้าเวียบใบเรื่องต้องไปขมากเกยไอ้โกนนึกหลับปกเต้บอกโกนนึกไปดังกลับหลับปกกลับไอ้ยังนึกไปรุ่นทุ่นโถได้ดอกแต่เรื่องนี้ก่อนนะท่าเปียปอนเรื่องลุยกะที่สำรวจตรมนังเต้าเองชนเองท่าจะเต้าจัดตกท่าเอาไอ้ใจบุญปอนนั่งเลือกตีปีอ้อยไงรอซีเต้าไอ้กระถางอัดพร้อมไอ้ยมทางเจ้าบ่สันน่ะอัดพร้อมบ่สันน่ะโกนนั่งไปดอกหาบุญปอนนั่งไปเลยคิดเกิดใหม่ไอ้โกนชนเองนั่งใส่ตาใส่ใจพองกระถางอัดไพ่ได้เบียร์ใส่ได้เมื่อเราไปลุ้นใจยมชุบใจเราเต้าไอ้ยมทางลอยชนไอ้เต้าสลาคมเที่ยวกับเต้าเต้าปั้นใต้กลมเต้าสลาไข่กลมเต้าชายซ่อนนกดอกนั่งสันเต้าบานพายเจียมาตัดกัดชูมย้อมกระตาพ่อหนุ่มต้องสลากขายบัตรย้อมเถื่อนลายกระดกนักเคยนั่งเรื่องปันนั่งมันซ้อมนาหมอกตอนไรดอมเทือกอาจจะเจอเนี่ยบ้านไอ้ดอมตรายบาจังย้อมออกบอลออกมันนั่งไอ้ดอมอมจังย้อมสลากขายพาร์ตเองเจตเตอร์นะยังได้เรื่องแบบปรึกหอยบ่อมชุลท้าอวีตังอ้อท้าหอยนึกใส่สอลติดตัวอวีเตอร์อมให้ไอ้บันดาลังเวงเตอร์แล้วไอ้เตอร์บันดาลังเวงท่าตาโลกปุกให้โลกมาได้โลกเมียนปัญหาไอ้บ้านจีโลกเมียนก็ได้กังวลหรือก็เมียนปัญหาไปชมไอ้บ้านจีโลกทำรายการลุยบุญปอนนี่ไอ้เตอร์สู้กอดสั้นแล้วไอ้เตอร์สู้ท่าแล้วปุกให้นางไม้ปีบนม้าหล่อหนึ่งขยมนะประดับเมดายไอ้เอาขยมกรุบยางต่างอ้อปันตาแล้วให้ได้กับไม้เมียนโดกับนัดโดชัดท่าจังบ้านบุญปอนตาไม้ให้หนึ่งปุ๊กตระการลุยบุญป้อนเยอะแต่เธอไอ้ปรับขยมไหมใช่ป่ะขยมตัวจีขยมเตยลุ่ยใส่ก็ขยมลุ่ยได้อ้อยแต่เมียนหายพอลใช่ป่ะล้ออ้อยขยมดังตามใบยื่นซองก้นลูกจังคร้อยตอนนี้อันนั้นบันยื่นก้นล้อสนาบองนะแล้วขยมสู้เอาเมื่อตาลุยบุญป้อนนี่อมจังบานเยอะแต่เธอไอ้บ่ตามอย่าลุกไม่พุ่มลุกไม่ประสานนี่ขยมแต่ตัวบ้านบ้านจังดึงมาจ่อดึงเรื่องนึงจังคร้อยนึงเป็นเดินตรมลุยบุญป้อนนึงเต้ให้ก็เรื่องก็ลองมาอมก็บานยุลพร้อมซับบ้ากรุบยางกรุบตำหนักการมาหายนะอมนะบ้าแล้วอมมีภาษามาเมื่อใช่ลุยนั้นจำบานปรากฏการลุยหลบบุญป้อนนะแต่ไปจองบานลุยบุญป้อนวิญญาณเตะไอ้ดอมไปตาจองบานลุยบุญเพื่อจะลุยบุญป้อนมาเอาขยมอ่ะแล้วบองสมไอ้เจ้าบานเด้ป้อนไอ้เธอตามบองเตอร์นะลุยยังเราบานเด้นะปันตาตำไรก้นหล่อก้นภาษาหล่อวิ่งมันงี้รอที่ไอ้บุษณ์ยืนโลกปุ๊กก็เตรียมกาบปันนั่งบองกระทาวิ่งมันมีไอ้ทองดงที่ปันตาสำคัญแบบพอดคือไอ้เตรียมเช่นนี้ยี่ให้กอดก้นมันเหม็นเยอะบุญปอนนั่งตะชายมาลองไอ้อ้อได้กอดก็เตรียมเมื่อได้ทานขนมเปียงไอ้เมียนตึกประมาณขนมเปียงไอ้เมียนกอประมาณกอดเหม็นเลือกสำเร็จปีเปียงนั่งไอ้อ้อคานไอ้โฮปปุ่นไอ้ก้นไอ้โฮปนั่งได้หรือก็เลือกก็จะไปเพียงไหนมีนึงมาอ้อไออัดใจกอดโกนกอดน้องได้มันจังยื่นไอ้หนี้ยื่นขณีบ้านตามันจังมองกระทันลุยบุญปอนนี่ไอ้หนึ่งไอ้จะเลิกอมขนมเนียมขยมจีกรัวซายื่นตาอมตระการลุยบุญปอนนั่งเทือดไอ้ให้ก็ลองมาอมเบอร์ยมสตับได้เรื่องมาตามอย่าลงไม่ภูมิก็ได้ตามอย่าปอนนี่ก็ได้เวียนหนี้ยื่นมาก็มีนหัดพอลบอกวีไอ้ก็เปียป้อนจมูกหนังกาปรงเปลี่ยนองค์ขังดาวมาจำนวนได้นั่งเขียวมันจังใหญ่เต้นนะปันใต้ลุยบุญป้อนนี่ตาองค์ตรกาเยอะแต่เธอไอ้ยมบุญทางจังปานลุยนั่งผู้ไอ้เขียวจ่าย
จ้าจ้าให้มันดังแต่ตีปึงเนี่ยน่ะน้อมาตีปึงเนี่ยน่ะขยมดังขยมดังท่าไว้แต่อมตรการเลยนี้บุญปอนคือเวียบแปะปอนแต่เรื่องหนึ่งมวยเต้คือปู่ไอเพื่อมันเอาก้อนเป็นเพียบเกาะกระดาษดูบ้องดอกสายอยู่มวยลูกยีมวยในสก๊อตเกอร์จังลูกยีไอ้ยังไงน้องไว้ลูกยีงูนมาก้อนเป็นเพียบเกาะกระดาษก้อนใดในอยู่หายปันตายดอกเปย์ก้อนการแต่จ่าเต๋อปู่ไอ้เหมือนบานแต่ชงกเอิดก้อนมือก้อนบานดัดดอลเนี่ยคลาบไปจะเพิ่มก้อนตีดดอกเปย์จังก้อนเป็นไอ้ก้อนเตอร์กาลบ่เปียกมาเยื่อไงฮะทำไหมแต่นอบครูนลุยแต่นอบคลุนแล้วบองสมจัดไอ้เดี๋ยวจ้านะบอสันอยู่เรื่องนี้เวียดาวมาดาวปันในหายก็มอยเวียโคยนะหรือก็เวียอ้อทำลายจะกลัวซาเยื่อให้ไอ้บองเมื่อตะก็จะโกนหล่อได้ปอนก็มีหลัดเพียบคล้าปอนไอ้หนี้จะมวยบองจะพูดมกบองในปีนี้จะมวยหนังอมบองหนังเถื่อการสำรอบสำรู้เนื้อขนมกับรัตนามวยได้ปอนไอ้มีหลัดเพียบนะปราปราปีไปเลียประมาณคายประมาณชั่นน้ำกระดอยนะขนมกาปอบใบปอบใบนะชีริให้ดำใบปอลกอดตือนะให้กอดก็มันอายจะโยปีปอนต้องออกได้ให้บองคือท่าไว้แต่ปอนเฟื่อก็กอดบานแต่ตัวสควอลได้ท่าจีกาลำบะให้กอดก็มีนจัดได้เบอร์ซันอยู่ปีแต่กอดโยตือให้ปอนแต่ปอนจูบกาลำบะนะปังโฮเยอะปังโฮเชียมให้กอดในแต่เตรียมเตรียมนู้ก็กอดมีนกาเกิดได้นะปันได้บ่ปอนรึดฮอดรึดเนยรึดลำบากให้ปอนโจรวมซองคนกอดบองดังถ้าปอนรึดมีบอนออนรึดแต่ตัวกระซอลออรึดแต่ตัวบ้านเกิดยุคปีมหาชนปีปีชีชนบ้าอันนั้นบองกระทันจังนะองอันคุยบ้านองบ้าก็เราองชื่อเชิงอะไรบองจังยังจังอ่ะมาจ้ะเมื่อไปบองกระจังทำมาจ้ะฮะต่างอ่อนคณีไอเพียบเออไม่จะวายสระแล้วไอ้ปอนเปล่าเวียบันเดลลาตะเพียบแต่บองดังถ้าเรื่องจงกร้อยได้ปุ๊ได้โลกปุ๊กเนี่ยมาได้ต่างอ้อได้โลกมาเปิงบองให้เปียปอนต่างการเตรียมเตี๋ยคลาคือได้ซาแต่กะอ้อสังคมระบกอดบาดบองจะมือหนึ่งเพียบเกาะกระดาษจะมวยหนึ่งเหมือนนึกได้จะตีสลังบกอดได้เพื่อไอ้กอดมันมีเพียบเกาะกระดาษจงกร้อยในชีวิตระบกอดนะนั่งเรื่องวิ่งจังนะได้ก้อนยีนิ่งต้มยีเดียวหวังได้ก้อนยีได้จะปุ๊กคนกอดปุ่นยมไม่นึงนมันได้ลืมใจดิก็ท่าเลี้ยงขยมเมียนได้ใส่เปียคลาเปียคลาเวียมันอายปอนเตยโยกกาโยกสำได้นะเตยพญาอันดาเตยพญาสกตกปอนเตยพญาหนังดาเต้ฮะก็เมียนสลายก็ดำใบลอยบุญป้อนก็เห็นเลาะปองก็มาหน้าเดขยมมาเมียนนาบองโพนาเอาเกียนกอดเมียนขยมเต้អើគាត់ຕ້ອງមកយកពួកពូអ្នកស្រុកអ្នកភូមិខ្ញុំមកប្រពន្ធខ្ញុំមកខ្ញុំចង់ទៅធ្វើទៅនៅក្រៅប្រពន្ធខ្ញុំខ្ញុំគាត់មានចិត្តចង់ថាងនៅជាមួយម៉ែទៅគៀនម៉ែទូនបាននៅជាមួយគាត់ក៏បាននៅគៀនគាត់ហុចបាយហុចច្រឡតិញតួចតែក្រមណភាពដែលយើងមានដូចហូបអីឲ្យគាត់នឹងទៅខែរហូតស្ដាប់អើស្ដាប់បងសិនណាហ្នឹងឯងត្រូវដឹងណាមិនដែលយើងដាំពោតឲ្យបានចេញល្ងទេតើណាឥឡូវប្អូនដឹងគុណលោកឪពុកអ្នកម្ដាយអានឹងប្អូនកំពុងតែសាព្រោះនៅពូជល្អនៅពេលដែលប្អូនចាស់ប្អូននឹងទទួលផលនឹងជាផលល្អតើណាអឺកូននឹងយកចិត្តទុកដាក់ជាមួយនឹងប្អូនបើកូនប្រសាវិចិត្រមិនបានក៏កូនបកើតយើងចិត្តបានដែរឬក៏យើងធ្វើបុណ្យរិទ្ធតល្អវាបានទាំងទ្វេកូនប្រសាក៏ល្អកូនបកើតក៏ល្អតើណាអានឹងវារឿងវាអញ្ចឹងតើណាអឺអញ្ចឹងឲ្យបងគិតថាសាព្រោះពូជល្អទៅបើសិនជាទៅថ្ងៃមុខវាយ៉ាងណាក៏យើងអស់ចិត្តដែរតើណាយើងបានអស់ចិត្តហើយនៅពេលឥឡូវគាត់នៅមានវត្តមានប្អូនអត់អីទេប្អូនអាចខឹងនៅខឹងគាត់បានទៅថ្ងៃណាគាត់ចេញឆ្ងាយពីយើងយើងធ្វើទៅយើងដេកគិតឃើញថាយើងធ្វើមិនល្អយើងអត់អាចទាញមកវិញបានទេតើណាបាទយើងមិនដឹងថាយកអ្វីដែលយើងចង់បាននឹងមកវិញបានតើណាបានតែខ្ញុំខំធ្វើថ្ងៃដល់ថ្ងៃឥឡូវបងចេះបងសរុបមកវិញណាអ៊ំខ្ញុំចង់ជម្រាបសុំចិត្តអ៊ំទាំងពីរអាប្អូននេះខ្ញុំមើលទៅអំរែកវាក៏រែកធ្ងន់ណាស់វារែកធ្ងន់លັດធភាពរបស់វាសមត្ថភាពណាសមត្ថភាពដែលវាទទួលយកបានកម្រៃប្រចាំខែនេះក៏ខ្ញុំគិតថាក៏ប្អូននេះក៏វាមិនបានច្រើនដែរអញ្ចឹងអ៊ំសុំអ៊ំគិតពិចារណាជុំវិញបញ្ហាការងារនេះអ្វីដែលបានផ្ដល់ឲ្យវាហើយឲ្យវាទៅហើយចំពោះអ្វីដែលអ៊ំទៀមទាមើលសមត្ថភាពវាមើល
ตาอมอายตราปราตกปีบลีเอาเวียประมาณใครประมาณชั่นน้ำเฮ้ยตาหลัดตะเพียเวียอายปราจูนอมประมาณบ้านหรือก็อมตกปิจารณาสั้นก็บ้านเลยนะกระทาเลยเอาวิจเปียสั้นเดียวไงนาเดวีมีนได้เมียนหลัดตะเพียอมประเด็จเคยทำเวียเมียนหลัดตะเพียกู้ตาหายเวียมาเนี่ยปาเนี่ยไม้เนี่ยจะให้อ่ะก็ลองมานั่งวิ่งเจ้ามวยเจ้าปีไอ้กึศกูมือน้องนะยงกึศทาเรื่องจังหล่อเชียงไม่เอาอะไรอัดไอเต้อะไรเรื่องเต้พลังได้นั่งประมาณเมื่อบองสู้ฮะอาปอนแต่เต้นั่งอัดเบอร์เต็มยังเธอตาดำหนักกาลเบียดอ้อจราอันเดียวบอกมันแต่ยงบองปราบนะพลังใดนี้บ่เตะปีโลกปุกมาโกนวิอัดเมียนอ่อลอยเตะปุ่นปุ่นสโรตอนนี้คือปุ่นนี่คือปุ่นระบาดที่รัฐทาบิบาลได้สำราญดาวจีบพีบระบาดปุรัตตอนนี้อันนั้นปุ่นนั่งอัดเมียนเปียปอนได้ปุ่นสโรเตะตอนนี้นั่งไงจังเรื่องปุ่นนี่คืออัดเมียนเตะอมการเตะตัวนี่คืออัดเมียนปัญหาเตะตอนนี้มาอะไรได้ได้มันแปะปอนเวมันแปะปอนเจาะปันแตกย่อมเย่ตัดได้หน้าได้แปะปอนเทตอนนี้ได้แต่แปะปอนเทอะไรนี้ย่อมส่งเอาปอนนะไอ้มาปิงกระตาปากกระจงคราวเตอร์ได้โลกปกกระตระกาโลกมาได้ตระกาตอนนี้ให้บ้องก็ส่งโลกปกไอ้คะแนนได้ถ้าเอาเป็นนัดลัดตะเพียปอนตาปอนรังไอ้วิมีนใจคลาวิมีนวิออดลัดตะเพียปนาฮะอมกูกับใบนะกูกับใบเตะเห็นเอาเวียตังอ้อได้ทลีเจ้าให้ได้ก็ไทม์ตะกูลสกเรียวิโยตะดำมากุมเทียนอมเฮียนวิอ้อทำลายนะอมบ้านอมเอาวิจารณ์นั่นนี่ให้ดาวปีจงกร้อยก่อนนะวิเวียตะกากูลสกเรียมากุมมาเตะมาดำวิดักตือหายให้อมเตรียมเตียวิวิ่งวิมันล้อเต้บ่เชี่ยกำหนดดอกช่างกูตะอมเตรียมปราบปรากาเลาะบังปะต่อตีดดำใบวิให้เบอร์อมเลาะบองเฮ้ยโดยซาตะกูลเวียเหมือนดังกุนอันนั้นจำยึดกันต่อติดตีบันไดเวียอาปอนนี่ชมเบอร์เตอร์เวียโดยจีเมียนกาเกิดมาเวียเมียนไฮพาร์บอฟิชานได้น้าอมนะโดยไปตามเมกรูซานในขนมภูมิบอยื่นลงมีภูมิตีคือชมไอกระดาบานจังเฮ้ยอย่าไว้แต่เรื่องไทยแน่แต่ชมดึงมาได้จังไกรคือเมียนแต่มวยกุดคือองค์บัดบังจมเนื้อหนึ่งเพียบเกาะกระดาษจมุ้ยมันนึกได้องค์จิตติสลายระบอองค์ได้องค์หนึ่งโรคระบอได้เชี่ยบาสำรับตะนอบคล้วนแต่ไงมกจมยุลยังไอ้ก็ยุลได้นะไอ้ชมุ้ยไอ้บุตรไอ้ก็ยุลได้ตอนนี้ตอนบังยี่ยแล้วโลกกับปกเนี่ยมาได้กอดมีนปัญหาจังแล้วบังกระทาตมหงปันเนี่ยมันไอ้ปัญหาทีไอ้กาปรอมเปลี่ยนคะแนนตัวใดคลีต่างอ๋อไอ้โลกปกเตะไอ้ปอนเตอร์ฮะเตะตัวคะแนนเตอร์ไอ้วิอัดมีนออกปนเตะตอนนี้จำนายกอดเธอพลังเตอร์จำนายปอนก็ปอนเธอพลังเตอร์นั่งเรื่องวิ่งจังนะเฮ้ยให้จำพวกปัญหาสำนองปอนโลกปกบูนปอนนี่บองจังไอ้ปอนจะมวยหนึ่งปนปอนเตอร์ปีกรุกนี่ถ้าเลยปกให้ไม้ก็ตรการเลือกอันนั้นก็มีเรื่องไอ้ต่างก็ไม่มีการไอ้เปียป้อนก็ไม่เบียบบัดในจำนองในสิ่งใดสลายตอนนี้เลยโลกปกเนี่ยมาได้ก็ตรการลุยบุญป้อนตนอบคลุนปันตาเลยนี่ยื่นบันทึกหลักเพียบปีเนี่ยเมื่อตายยื่นมีนใจคลาให้ยื่นกู้แต่พอดอลไอ้กอดระเบียบไม่ตอนนี้ตอนบองยี่บองสมัยปันนังบานเนี่ยแต่ยอมตอบไงนี่ดูยอมยี่ยังเตะบองดังทางกะละติสานี้ปอนปัจจิมีนกายจังจมพูโลกปกเดียบได้ก็กวาดในกำลังได้จังยื่นก็เตยทาเลยก็ส่งไปนึงเปประมาณไงประมาณคายตีหรือก็ยื่นเตยนะเตยปอลตามหลัดตะเพียบจะแสดงติดตัวระเบียบไม่ได้มีนมีภูมิมีคุ้มระบายยื่นดังลือเตยไอ้เบอร์เซนเยี่ยยื่นมันระบาดได้เนเปน่าได้ยื่นกวาดมีนกากำรัดจังยื่นสูรจูนกวาดเตะบ่ซั่นจะกอดอดกำรัดเด้ได้ยิงจูนกอดตักเปิ๊กวิสเตอร์นะยิงถึงใจถึงเจ้าเตอร์เวียถั่วยิงจัดระบายิงเวียมันเอาสงบตอนนี้แต่บ่กอดดักลิมิตเอายิงดาวยังให้เมียนดายกำนัดยังให้ยิงสรวดดาวเต้ตอน
ธอไม่บ่มเพ็ญกตาปกิจนั่นเตอโดยเองบ่มเพ็ญกะลองมาយល់សំដីបងឯងឥឡូវបងសុំប្រប៉ុណ្្នឹងហើយអ៊ំខ្ញុំសុំអ៊ំខ្ញុំទទួលការងារប្តឹងមួយអ៊ំហើយនឹងខ្ញុំដោះស្រាយជូនអ៊ំប្រប៉ុណ្្នឹងហើយខ្ញុំសូមចូលរួមការយល់យោគពីអ៊ំឲ្យបងប្អូននេះទុកឱកាសឲ្យវាបន្តិចទៅចំពោះលុយ 4,000 នេះខ្ញុំឯកភាពជាមួយអ៊ំដើម្បីឲ្យបងប្អូនវាទទួលការងារនេះប៉ុន្តែផ្ដល់លទ្ធភាពឲ្យវាផ្ដល់ជូនអ៊ំតាមលទ្ធភាពជាក់ស្ដែងរបស់វាផងណ៎អ៊ំណាខ្ញុំនឹងយ៉ាងខាល់អ៊ំតាន់ទេតាន់ហើយដល់បាទតាន់ឯងជឿបងណាឯងទទួលយកទើបឯងល្អឯងជឿបងចុះលុយ 4,000 នេះវានឹងធ្វើឲ្យឯងខ្ពស់ធ្វើឲ្យឯងមានកិត្តិយសធ្វើឲ្យឯងខ្លាចជាមនុស្សម្នាក់ដែលគេមានការចាប់អារម្មណ៍ឲ្យទទួលស្គាល់តែបើលុយ 4,000 នេះប្អូនមិនផ្ដល់ឲ្យប្អូននឹងអត់មានតម្លៃជារៀងរហូតអ្វីដែលប្អូនហូបបាយគឺអត់មានប្រយោជន៍ជឿបងចាស់អ្វីដែលប្អូនប្រឹងធ្វើកន្លងមកក្នុងជីវិតគឺប្អូនគ្មានតម្លៃណាដោយសារលោកឪពុកអ្នកម្ដាយតម្រូវការប្រពន្ធនឹងយើងមិនឲ្យយើងមានការជំទាស់គាត់ប្រឹងផ្ដាល់គាត់ណាតទាស់តតែងគ្នាបងគិតថាវាអត់ល្អតន់បងនិយាយហ៎បាទតន់ឥឡូវខ្ញុំសុំអ៊ំប្រពន្ធនឹងអ៊ំស្រីក៏អញ្ចឹងអ៊ំប្រុសក៏អញ្ចឹងខ្ញុំសុំសុំឲ្យអ៊ំទុកពេលឲ្យវាត្រួតពិនិត្យមេភូមិបាទណាត្រួតពិនិត្យបាទហើយដើម្បីមើលតើគាត់ត្រូវការរបៀបម៉េចអីរបៀបម៉េចហើយក៏ឡងមកលើថាឯងយកទុកដាក់កូននៅគាត់គាត់មើលគាត់បែកបាច់បាទអើខ្ញុំទទួលថាខ្ញុំជាឪពុកដូចជាកូនគាត់បង្កើតម្នាក់ដែលខ្ញុំឆ្លាញ់គាត់ដែលខ្ញុំគោរពគាត់ខ្ញុំកូនណាក៏ដូចបកគលណាដែរត្រូវជួយទិញទួចប៉ុន្តែខ្ញុំមិនភ្លេចគុណគាត់ទេក៏ខ្ញុំផ្ដល់ឲ្យគាត់ពេលណាដែលខ្ញុំបងលើអង្ការផងខ្ញុំផ្ញើគាត់បានតាន់តិចដល់ឲ្យគាត់មកនិយាយអញ្ចឹងខ្ញុំក៏អត់ដឹងថាម៉េចដែរឥឡូវចេះតាមនឹងបានឥឡូវបងប្រាប់ណាយើងមិនមែនរហូតទៅដល់យើងផ្ដល់ទៅគាត់វាហួសពីសមត្ថភាពយើងនោះទេប៉ុន្តែយើងត្រូវដឹងថាយើងទទួលទានឆ្ងាញ់មហោ4 5មុខយ៉ាងហើយណាក៏យើងរំលែក2មុខទៅសម្រាប់លោកឪពុកអ្នកម្ដាយដែរមិនមែនយើងចាក់ច្រាស់តឯងឲ្យឲ្យលោកមានភាពអត់ឃ្លានទូរភ័ក្រនោះទេតើណាអញ្ចឹងហើយបងបងប្រាប់ថាប្រពៃណីរបស់យើងភាពកតញ្ញូនេះវារឿងសំខាន់ណាស់របស់ជនជាតិយើងតើណាបាទបាទលោកឪពុកអ្នកម្ដាយគឺជាអ្នកមានគុណតើបាទសងគុណលោកឯងត្រូវចេះណាឯងមានជីវិតមកឯងត្រូវដឹងថាតើមានបំណុលប្រមាណនៅក្នុងជាប់ខ្លួនត្រូវមាន4ណាសងបំណុលចាស់បុលបំណុលថ្មីកប់ក្នុងជ្រោះជ្រៅដាក់ក្នុងសាសនាណាកប់ក្នុងសាសនាសងបំណុលចាស់គឺសងគុណលោកឪពុកអ្នកម្ដាយបុលបំណុលថ្មីគឺយើងយកមកចិញ្ចឹមប្រពន្ធចិញ្ចឹមកូនដែលជាកតបកិច្ចជីវិតដែលយើងជាអ្នកសាងឡើងណាកប់ក្នុងជ្រោះជ្រៅគឺដាក់នៅក្នុងកាពះណាកប់ក្នុងសាសនានៅពេលដែលយើងវ័យចាស់យើងត្រូវតែមានចរិតណាជឿបុណ្យជឿបាបទៅវត្តទៅវត្តនោះតើណានឹងជាបំរុលនៅក្នុងជីវិតរបស់យើងក្នុងនាមជនជាតិយើងតើណាត្រូវមានចំណុចនេះនៅក្នុងខ្លួនបានវាល្អប្រសើរតើណាយើងមិនអាចទៅកាប់ច្បាំងបដិងផ្ដាល់ហែកគូលោកឪពុកអ្នកម្ដាយដែលគាត់ចង់បានតិចតួចឬក៏អីយើងអត់ត្រូវធ្វើទេគាត់អ្នកធ្វើគាត់ដឹងថាគាត់ខុសឬក៏ត្រូវហើយប៉ុន្តែយើងអ្នកតបទៅវិញគឺយើងត្រូវតែតបលោកសងលោកដើរតាមលោកអាហ្នឹងវាល្អណាតើណាដើរតាមលោកត្រាតែខ្ញុំមានសមត្ថភាពខ្ញុំអត់មានសមត្ថភាពឥឡូវបងគាត់ទៅប្រាប់ទេណាសមត្ថភាពមិនសមត្ថភាពនៅពេលនេះគឺបងដឹងខ្លួនឯងនៅពេលខាងមុខក៏វាមានការប្រែប្រួលឡើងវិញពីភាពរីកចម្រើនបងប្អូននៅថាភាពកតញ្ញូតើណាអើអាហ្នឹងក៏បងប្រាប់ទេរឿងអីដែលបងចង់និយាយអញ្ចឹងអ្នកខ្លះធ្វើការដូចគ្នាបាទឧបមាថាម៉ៅកាចុះម៉ៅកាបានមកផឹកស៊ីប៉ោឡែប្រពន្ធមិនដឹងឯណាកូនមិនដឹងណាជាពាក់មុខក្រោយមុខក្រោយថ្ងៃក្រោយទៅសុំការងារគេគេថាអត់ទេអាហ្នឹងមិនយាតកើតទេស្ទើរមិនយាតណាស់អត់ឲ្យការងារធ្វើទេឲ្យអ្នកផ្សេងដូចឯងចឹងឯងត្រូវភ្ជួររាស់ហឹងជួយទៅណាវានេះវាដឹងគុណលោកឪពុកអ្នកម្ដាយណាហ្នឹងកូនប្រសាវាល្អកូនប្រសាល្អណាគ្នាប្រឹងប្រែងណាដើម្បីអញ្ចេះអញ្ចោះកិត្តិយសធំណាណាហើយតម្លៃនេះអត់អាចយកលុយទៅទិញបានទេណាបងប្រាប់ហ่าតម្លៃនេះអត់អាចយកលុយទៅទិញបានទេតើណាបាទឥឡូវខ្ញុំសុំអ៊ំប៉ុណ្ណឹង
รื่องราวต่างอ้อส้มเอาอย่างนี้เถอะโลกอาปิบาสก็ยกสำนองเรื่องนี้ดำไปรีบจับใบบอดขนมกาปีตูลให้พลังนะในขนมกามาสุดเรียงคล้วนจูนอมนะตีมวยโซยาได้นะป่าตีปีคือโลกเมย์พูมโลกเป็นนัดลาตะเพียบขนมเนียมจีเมย์ครัวซาตอนนี้ป่าอมกับตรกาไอให้จับปูเรื่องจับแปะบุญปอนนี้บองสมโจรวมดังลือดำไปไอปอนเพราะวิบบุญเป็นกระตาปักเก็ตเตอร์ตามลัดตะเพียบบอกวิมีนขยมมันอายไออมเตอร์ประคำอาปอนนี้วิ่งกับปอนขยมได้มันอายเตอร์ไอเตอร์เตียวิ่งร้องบุญปรามปอนดำดองเท่ยืงเมียนดับเมินยืงเมียนมาเพย์เมินยืงเมียนประมาณจุนกว่าเตอร์ตอนนี้ตอนบองยี่ยี่ป้าตอนน้าอ้นนะเตอร์เธอนะเธอบ้านเธอการตอนนี้เอาไอ้ปปุ่นยื่นยื่นตะทวายกุมมาควาเตอร์ระดับจุ่มอ่ะขยมเมียนกอมาบ้าเต้ให้ขยมเมียนลอยมาเพย์เมินจุนไม่เมียนตังคนปีกะโลยื่นยื่นยังตะช่อมันยังป้าให้ไม้ตะตัวเต้ปกตะตัวเต้บกโอนเมียนปันนังตะโรไอเลือดนังน่ะตอนนี้อะไรบองยื่นปันนังไอตะตัวเยอะบานนี้โอนใบกับน็อตเต้เฮ้อะไรอย่างเช่อะไรบ้องกันอ่ะปราบเทศดำไปอ่ะกอดเมียนดำนั่งในขนมชีวิตบอกกอดบ้าดำนั่งในขนมชีวิตบอกกอดไว้ได้จากการเตรียมเตี๋ยบอกกอดเติร์ดเมียนจำนวนเจ้าเละปัญแต่กาพอดอลเอาคือตามรัฐพิบเจ้าได้จะบอกปอนตอนนี้ปีมุนปอนจูนกอดโดยมันบากัดกัดก้องแต่ในขนมกะละเตสานี่คือวิมินลิมิตใช่ป่ะนะเมียนแดนกำหนดใช่ป่ะนะยังไปแต่ปอนจูนกอดคือขนมกำหนดเลยบอกกอดเติร์ดป้าอุ่นเมียนชราอุ่นน้อยชราป้าอุ่นเมียนติดอุ่นน้อยติดเตอร์เอาไปปนยื่นเยอะแต่จูนกอดตอนนี้บานบานบ่สนอย่าป้าอุ่นเธอยังบานป้าอุ่นจิตปัจจิลอขยมส้มปนนังตาอุ่มไอกระเพียบจมูกขยมเต้บ่าบานอะไรโลกกับปุ๊กกอดไอกระเพียบเฮ้ยนะสตาร์บองสันไอยุลได้บองหนึ่งยี่นังเต้บ่ากอดมันแม่นไอ้ไอ้นั่งเจงมาดอกบุญปอนนี่นะบองกับพงจะส่งกอดถ้าไอ้เมื่อรัดตะเพียบไอ้จุงการเบอร์ไอ้งอดเมียนไอ้พองตากอดตะเตียลอยไปไอ้มาได้เบอร์อดเมียนไอ้ดักลอยพองนั่งอดเมียนกับปลายพองตาตะเตียบานได้ไอ้ยืดสมได้บองตอนนี้เธอตามบองให้เบอร์ขนมเปียงกอไอ้เมียนแต่ปรามกะโลให้กอดตะตีงเปียงไอ้จ่ายเยอะมาตะกอตาใจกอดให้ไอ้มาในห้องยืดสมได้บองยัยเต้อ่าลูกกับปุ๊กเนี่ยมันได้กอดประกอบที่มีทอมีตานั่งกอดมันจะเทินช่องเต้ไอ้เต้ได้กระทู้ชมพูกอดอะไรนึกบองปลาไปตาบองท่าอ้อยโอนนะเป็นนัดลาตะเพียบจะแสดงประมาณกระดอยได้โอนมีลาตะเพียบอ้อยปะปุ่นยื่นตะทวายกุมชุนกอดให้กอดจองจำแต่ครุ่นไอ้เต้ปูกอดบานกับน็อตนะเอายื่นกี่เนี่ยโจรวมดำไปบำเพ็ญกับตาปะไก่ดังยื่นบำเพ็ญเต้ตามเอาไว้ได้ยื่นเมียนดังเต้ตอนบองยี่เต้อันนั้นเตรียมจองจำไหมดำไปก่อนมีจุ่มห่อนึ่งหลุมดังตอนนี้ปันดังตอนในนู้นบ่ตอนบ้านเธอจะโกนหล่อจุ่มจองไอ้กวนถ่ายกวนเลือกเลี้ยงไอ้โกนถ่ายกวนอดโยบ้านอดจุ่มจองยี่ตัวคนมันว่าแต่กวนเบอร์ลูกบ้องยี่ทางจังจะพูดยำละหดไอ้กวนจังต่อไอ้กวนละหดไอ้กวนละหดให้ยำมีแต่มาตะเพียบไปนะให้จังกวนถ่ายไอ้เจ้ามาอะไรบองสู้ไอ้แน่สตาร์สันเจ้าเบอร์ไอ้มีนลัดตะเพียบจำเอาไอ้กวาดเธอเจ้าเบอร์ออดก็มาเอาเธอเวียนไหมตัวท่าเอาไอ้กวาดก็เธอสบับเธอไอ้กาดังลืมเทียนภูมิดังลืมตัวน้องน้องตะเพียบแต่ย่อมซองก่อนนายหลังบ่าไอ้เจ้าไอ้กระทายอดได้กวาดหอยนั่งไอ้เตอร์เอาจูนบายจูนตะกอดประสาทได้แต่ย่อมเอาได้กวาดเอากินเตี๋ยวเรามาพลองหายให้กวาดได้นั่งเหม็นได้ไอ้เนี่ยนะบ่าก็มอยบองเรือหลังไว้เนี่ยได้นั่งเหม็นได้ไอ้เนี่ยเบอร์ตามเตอร์นะมาเมินใบปอนนี่นะยอมมาใจคืนนี้นะจังประมาณไอ้ประมาณก่อนยอดได้ก่อนมาเว้ยกงจะล้อมทวายตบัดแต่ได้นั่งเตอปอนเตะชิมุดเอาปอนกระดอยก็บ้องเลยเชือกคางลูกปุกได้นะดาวไปยอดได้นั่งมาเว้ยนะลูกมือนะบ้องได้สมมือนนะสตาร์ปะสตาร์ไปตอนบ้องกับปงกับบอลูกกับปุกเองไอ้จ้ามะได้ตั้งมูลนี้คือเปียปอนนั่งปนนอลมาเมินใบปอนเท่มาเมินใบปอนเท่นะกอดหนังอายยกลุยได้ไอ้บองตะนี้เกี้ยมาซองไอ้เว้งให้กอดยอดได้กอดเว้งก็มันจะล้อมลาไปท้อนนะลูกอาบิบาสรอกเตร้ป้าก้มอะไรจองไอ้บองดังบอกเก้าอย่าเบ
เด็กบอกเราบังเด็กบอกเราเราจะมีตัวนี่ตำนานจัดพันอพุกใต้ก็กิดจะพูดโกนออกมาตัวจะเลิกต้องเต้าแต่ก้นส่งแบบปั้นนั่งแถอพุกเอาอ่อนตัวกดตัวตัวมุกอะไรบองสู่เองอะไรไอ้สมกอดอะไรบองบองก็เคลื่อนนี่เกี่ยวพุกได้จีบบองไอ้เนี่ยขนมครัวซาฮะอะไรไอ้สมมาพุกก็ลองมานี่นะเอาไว้ได้พุกเอาไอ้เนาะไอ้จะตัวเยอะบานให้ตาแล้วก็ปุ๊กส่งไอ้วิ่งไอ้เอากอดได้ไอ้เอาแต่ปุ๊กวิ่งได้อัดได้เชี่ยวบอกกอดต่างอ้อเนี่ยน้ำอ้อยก็ครบแบบยางต่างอ้อไอ้ยันเมียนบานเอากอดได้ไอ้กรมยีถ้าไอ้เอากอดเต้เปรียกกระปงตะหอในเลือกบาลไอ้ใบไม้ต้องไอ้กรมยีถ้าไอ้เอากอดได้ต่างอ้อนี่จะได้มรดกบอกกอดมันจังอ๋อได้ต่างอ้อนี่จะได้บอกกอดนะไม่ผูกมาได้ระบกวัดมาอะไรบองสู้ตามมาเต้ตาไอ้บ่มปิงกับตาปากไก่จีโกนได้หรือก็อดแต่ปั้นนั่งไงเมื่อไอ้บ่มปิงกับตาปากไก่จีโกนไอ้จีปอนล้อเนื้อขนมครัวซาเยื่อบองหนึ่งดอกไอ้แต่เมื่อไอ้มันบานปลาปลาจะรักขนมเนียมจีโกนมันเนี้ยจีปอนมันเนี้ยเนื้อขนมครัวซาระบอกเยื่อเต้ให้เนื้อแต่ปากการกับเนื้อจางบานคือบองเตยแต่กิดยุ่นกามุ่ยทีดำไม่ตรดอกน้องกางอีนึงไอ้ยัยหมอจังถ้าไอ้ยมเด็บบองไอ้กวดนั่งรอคายนั่งไอ้ไม่ไม่ยมอดไอ้ยมสตาร์บองสันสตาร์บองให้เยอะแต่เธอตามบองตอนนี้ลูกกับปุ๊กลูกกับน็อตสนมเปอร์ปะปันนึงตอนปันใต้ลัดตะเพียบระบอกปอนปันน้าจีลัดตะเพียบระบอกปอนตอนป่าวเตื้อแต่ปอดกวาดตามลัตเพียบได้ป่าวมีนได้เจ้งปีเบดงระบอกยืงกับออยมีนกาบัดบังตอนนี้มันแม่นลูกกับปุ๊กลูกมาได้หอบประหกให้ยืงมาหอบบุญปรามมุกในเลือดตกให้ยืงเหมือนบานแต่เมื่อกวาดอ่านนั่งเหมือนแม่นที่ตอนเตื้อสู้สกตุกวาดไม้เตื้อวอดไม้เตื้อวอดประมาณปุ๊กเตื้อวอดเตื้อประมาณขยมจูนปันได้ลอยนั่งลอยปกไอ้นะลอยปกไอ้ลอยไม้ได้นะขยมกัดเยอะไอ้นั่งยีขึ้นในห้อยอันนี้บันเวียดตำเต้าแม่นได้บังเหมือนป้าอันนั่งเรื่องไม่ได้ไกลนักปอนมันอายจะรึ่งท่ามันเอาไอ้กวาดคือมันบานได้ปีพุกกวาดเอาไอ้ปอนชราอันอะไรบองนะบองดันยีเรื่องนี้มาจงกร้อยคือบองไอ้ปอนปนนัดลัดตะพิบตื่นตามลัดตะพิบเจ้าชายโดยปลาปลาพิบกัดถึงอยู่ตอนนี้เพียบกัดอยู่จำพวกเนี่ยมีนกุลจำพวกลูกกับพวกลูกมาได้ตอนนี้บองส้มประปันหนึ่งนึกขนมกำรัดลุยบุญป้อนได้กอดจังบานตอนนี้ได้กอดตีมตีแต่ปันทั้งบานนะปอนมีนปราบถลกปุกชมมีนออดชมปราบถักชมออดได้ลูกกับปุกไอเพลไอเธอปันหนึ่งตามบองบานได้บ้านได้หรือกอดเฮ้ยก้นประธานมันติ๊กเบอร์กอดมันสลายกอดเอาระบอกไอเธอไอเบื่อกอดมันสลายกอดปราบทาแล้วลูกป่าอ้นเนี่ยมาเมินใบปอนนี่เนี่ยนาเจงประมาณเจงประมาณลูกป่าอ้นช่วยใจจิมเล็กไอ้เกวิ้งให้ใดนึงยอมยอมมาวิ้งตั้งอ่ะชอบสลายเบียร์ให้ไอ้ขยมจนจำโกนเบียร์ประมาณปรามผมมวยชนามโกตีดให้เบียร์ได้พอดอลไอ้หรือปกมันได้เด็กเคยยี่เคยอ้อนไอ้มีกำลังจังบานนะทาอ้อยมันอ้อยให้จ้อโอนปนท้ายอ้อยตาวีโรซีบานเวียนบานจอกยมสกจัดมันตัวนี้ยังจำโกนวีให้ก้อนไรเวียได้จังมากระปองอ้อยขยมเนี่ยขยมติงสระโอเกยยมลวดดำทนงยมอ้อยเมียมร้อยเต้ลูกโอนยมลวดดำทนงเยอะแต่อ้อยทลายสระโอเกยให้อ้อหันดังให้ใจก้อนลูกมากระรองเตี้ยให้บานโกนนี่อ้อยปรางของมวยกระรองเมาบานด้วยดอกสระต้มให้ขยมมาอัดเผาเรียนโกนเรียนข้าเอาเรียนบ้านมีบองบองปีเนี่ยเนี่ยมาดองร้องปอดอ้อยเลยข้าเอาอ้อยโกนมุ้ยยลอมยลอะไรเข้มสู้นะบองปราบปีเนี่ยสนับบองสันอะไรนี้เรื่องนี้บองดึงมาดอจงกรอยเฮ้ยบองเตอร์ไปจบบองดังเรื่องนี้อ๋อตอนนี้เรื่องร้ายกับแกก็ได้ลูกกับปกอ้อยวิมินตุ่มหงทมนะตักจัดบอกกอดជាមួយនឹងពួកឯងក៏រត់ទៅលើកទុកទៀតឥឡូវនេះកតាបកិច្ចចុងក្រោយគឺបងដេញមករឿងនេះគឺនៅត្រឹមតែលោកឪពុកសំណុំពរត្រឹមលុយ4000ប៉ុន្តែលុយ4000នេះមិនមែនលោកឪពុកចង់បានទាំងអស់ទេ
ลุยนี้บ่บองกึดទៅគាត់ប្រហែលជាក៏មិនចង់បានដែរប៉ុន្តែតាមរយៈទឹកចិត្តរបស់ពួកឯងនិងភាពកតញ្ញូរបស់ប្អូនទាំងពីរធ្វើឲ្យលោកឪពុកអ្នកម្ដាយបាត់បង់ជំនឿខ្លះបាត់បង់ភាពកក់ក្ដៅជាមួយពួកឯងខ្លះទើបគាត់ទៀមទារររបស់របរដើម្បីជាតំណប់ខ្លួនណាឥឡូវនេះបងគិតថាបើលោកឪពុកអ្នកម្ដាយលោកពេញចិត្តនឹងសំណពរនេះហើយចង់បានសំណពរនេះហើយបងឲ្យប្អូនបំពេញបងប្អូនទាំងពីរបំពេញកាតព្វកិច្ចប៉ុន្តែតាមលទ្ធភាពដែលប្អូនទាំងពីរមានតែប្អូនទាំងពីរមានមានប្រមាណផ្ដាល់ជូនប៉ុណ្្នឹងឲ្យកត់ចូលក្នុងបញ្ជីទៅប្រាប់ថាម៉ែពុកជូនថ្ងៃនេះខែនេះអស់ប៉ុណ្ណេះខ្ញុំដកក្នុងបញ្ជីហើយក្នុងចំនួនទឹកប្រាក់សរុបដែលពុកម៉ែសំណពរ 4,000 ថ្ងៃណាមានជូនគាត់ថ្ងៃណាអត់ខ្ញុំអត់មានទេម៉ែឯងទៅរកបងបងដតីទៀតទៅឲ្យជួយទៅព្រោះថ្ងៃហ្នឹងខ្ញុំអត់តើឯងធ្វើកើតទេពីរនាក់ប៉ុណ្្នឹងបងចង់ឲ្យនិយាយតែប៉ុណ្្នឹងទេដើម្បីរក្សាតម្លៃឯងពីរនាក់នេះជារៀងរហូតណាកុំឲ្យពីរនាក់ឯងនៅពេលដែលគាត់លោកទាំងពីរលោកទៅឆ្ងាយទៅពីរនាក់ឯងមកមានបបដិសរីបងមើលឯងពីរនាក់ក៏មានភាពកតញ្ញូដែរអញ្ចឹងអ្វីដែលយើងមិនបានធ្វើឲ្យជាសំណពររបស់លោកឪពុកលោកម្ដាយយើងនឹងមានវបដិសរីតោះណាអញ្ចឹងបងមិនចង់ឲ្យវបដិសរីនេះដកជាប់ជាមួយនឹងបងប្អូនទេអារម្មណ៍មិនល្អណាឥឡូវបងគិតថាអញ្ចឹងឥឡូវខ្ញុំសុំថាឥឡូវខ្ញុំសុំជួយគាត់បកលុយគាត់ខ្ញុំមានសមត្ថភាពត្រឹមតែ1,000ឯងទេខ្ញុំឲ្យគាត់តែប៉ុណ្្នឹងឯងបាទ1,000បាទខ្ញុំដាច់ហ្មងបាទខ្ញុំសុំតែប៉ុណ្្នឹងឲ្យគាត់តាមដំណាក់កាលតែខ្ញុំមានអញ្ចឹងបាទខ្ញុំសុំមានសមត្ថភាពតែប៉ុណ្្នឹងទេសមត្ថភាពប៉ុណ្្នឹងទេបាទខ្ញុំជួយតែប៉ុណ្្នឹងទេមើលកូនខ្ញុំឃើញត្រាច់ហើយឯងសាច់ដុំឯងធំធំណាស់ណ៎បងស្រីអញមើលធាត់ណាស់បងមើលធាត់ណាស់សាច់ដុំអើហើយមើលម៉ែឪពុកឯងនេះប្រឹងប្រងត់ពីមាត់ប្រងរត់ពីកឡើងដើម7ផងដើម្បីចិញ្ចឹមកូនឯង4 5នាក់មើលគូឯងទៀតនិយាយយកគូវាលក់អើគូវាមានបានគាត់យកលក់អស់ហើយណ៎ហ៎យកលក់អស់ហើយបើថានៅខ្ញុំឲ្យយកគូឲ្យ2នាក់នឹងទៅលក់មកឯងបកកែខូចបាទគាត់លក់ទិញដីទិញព្រីអស់មែនលក់ហ្មងលក់គូវាមកឲ្យ2នាក់នឹងបកកែមើលឲ្យវាវាអត់ដឹងគុណទៀតលក់វាមើលថាឪពុកម្ដាយអត់មានកោច្រកឆ្នាំលក់គូនឹងម៉េចហើយមកប្តឹងខ្ញុំទៅខ្ញុំចាត់ចែងអាឡើម៉េចអ៊ំអើយវាសុំត្រឹម1,000ទេ1,000ហ្នឹងតាមសមត្ថភាពដែលខ្ញុំមានអ៊ំតែប៉ុណ្្នឹងបើគាត់មិនព្រមខ្ញុំទៀតអត់ដឹងអ៊ំម៉ាត់ជម្រាបឯដំថាបាទកាត់ចោលពាក់កដាលចុះ1,000ឡើ2,000បាទ2,000ណាកូនតើឲ្យតើតើសម្រាប់តើបើឯងអត់លុយទេថ្ងៃណាអត់ចាំមកសុំបងបងឲ្យតើតើឥឡូវឯកភាពតើ2,000ហ្នឹងហើយបើសិនជាអត់លុយទេថ្ងៃណាគាត់ទៀតទេមកសុំបងបងឲ្យតើតើបងចូលរួមជាមួយតើប៉ុណ្្នឹងបានទេតើតើអូនតើណាដើម្បីភាពកតញ្ញូផងណាបាទមេភូមិមេភូមិធ្វើពាក្យទៅណាឲ្យប្អូនវាបំពេញកិច្ចតាមលទ្ធភាពជាក់ស្ដែងណាអ៊ំណាណាមេភូមិណាបាទហើយបងឯងត្រូវចាត់ចែងលិខិតស្នាមខ្ញុំបញ្ជាក់ម្ដងទៀតជាមួយនឹងដីកម្មសិទ្ធិរវាងអ៊ំប្រុសរវាងលោកឪពុកខាងនេះហើយនឹងប្អូនប្រុសខាងនេះតើណាបាទធ្វើលិខិតស្នាមបែងចែកគ្នាឲ្យដាច់ទៅណាធ្វើឲ្យអស់អើបើធ្វើហើយវាល្អហើយហើយចំពោះថាវិការនេះអ៊ំមើលតើកូនស្រីយើងវាថែទាំកូនយើងបានល្អក៏វាជាគុណសម្បត្តិមួយដល់យើងដែរណាអ៊ំណាបានហើយបើសិនជាប្អូនមានលទ្ធភាពទេដូចបងប្រាប់អញ្ចឹងទៅក្នុងកម្រិតប៉ុណ្្នឹងទៅហើយបើថាឯងអត់មានលទ្ធភាពទេឬក៏របៀបមិនមកពិគ្រោះជាមួយបងតើណានៅក្នុងដំណាក់កាលណានោះដែលឯងប្រឹងហើយវាអស់លទ្ធភាពបងក៏ជាបងម្នាក់ក្នុងគ្រួសារនឹងដែរគ្រប់ក្រុមគ្រួសារទាំងអស់ក្នុងគ្រួសារយើងបងមានតួនាទីក្នុងនឹងទាំងអស់តើនេះហើយថ្ងៃនឹងអ៊ំមានកោហូបទេណាហើយអ៊ំហើយអត់ដែរអត់តាថោណាជូនកោស្រូវថ្មម៉េចអ៊ំអ៊ំចេះចោះអ្វីដែលយើងបានព្រៀងព្រៀងគ្នាហើយយើងយកត្រឹមប៉ុណ្្នឹងទៅណាអ៊ំណាកុំយកអីទៀតណាអ៊ំណាចុះអានឹងប្លង់តែមួយទៅឯដំប្លង់ខ្ញុំតែមួយទេអាប្លង់ដីហ្នឹងបាទខ្ញុំទៀនទាយកឲ្យដីខ្ញុំចែកទៀតនឹងចែកឲ្យគាត់បាប្លង់ហ្នឹងដែរបាទប្លង់នេះក៏កាត់ចូលបណ្ដោយបងយកដីប្រហែលប្លង់ពីលោកឪពុកចូលមកប្លង់ហ្នឹងកាត់យកចិត្តពាក់កណ្ដាលឯដំអ៊ំមួយបើវាចង់បានឲ្យវាទៅ
นั่งนอนพร้อมพร้อมพร้อมแต่มวยนั่งอะไรออกเมื่อเต้าเบอร์ทาวีจังบ้านอันนี้จ้าอันนี้อาเป้าไหนโกนมาเนี้ยโกนบุญให้เอาไว้ตาใจได้ชาวได้ดอมจมเราไปตาได้เวียดตามตำรวจตำรวจนั่งบ่ได้ไอ้จราจรให้เตยไอ้ลูกกับปุกวิ่งนะกงได้นั่งประมาณไม้เดาได้นั่งติดนั่งไปเรื่อยตามที่ได้ได้จบได้ขยมตะเลยเจ้เลยสตาร์ทสันนะได้ได้ลูกกับปุกอ้อยให้ลูกกับปุกจังบานประมาณไอ้ลูกกับปุกวิ่งลูกกับปุกเอายืงประมาณม้านยืงเยอะประมาณหนึ่งตอนนั่งไงนั่นลูกไม่พุ่มเธอตามขยมนะขยมใจได้สายมหัดเกียรติได้พุ่มจบจังจะได้ใจอ้อยสายได้พุ่มได้ยังไงดอมอะไรบองสำราญจังน่าเอาไม่พุ่มไหมได้นะได้ลูกกับปุกเตอกาจงกราวติงตัวนี้เตอปวารายลูกกับปุกวิ่งแต่ยมอ้อยกว่าแต่อักลองนั่นจบแต่ยมจังบานมาตรองได้พุ่มยมนั่งตาหลวงยมจังบานจะแต่ได้จังบานได้ตรองบาดจะมาได้ตรองแต่ไอ้ดอมแต่พลังจะจบตะเคียนเตะบาดบาดแต่พลังจวบเพียงเดียวว่าอะไรเจ้าอะไรไม่ภูมิไม่ภูมิไม่จะไปสก๊อตจอดตัวมือบองนะบ้านปอนนี่วิ่งยีจมวยบองท่าเวียตรกาได้พลังให้ตรังตอนนี้อาดโซยาได้สก๊อตเอาเวียเยอะตรมมาได้ตรังตอนนี้ได้อมวีวีตรมนาไอตรมนาก็มาวีตอนนี้ตอนนั้นอมนะบ้านตอนยังสตาร์ทต่างคณีไม่ภูมิโลกอภิบาลสก๊อตโลกประเทศกายาไลภูมิบาลสก๊อตต่างออกคณีนอมคณีมกกาตามเอาไว้ได้บ้องบานสำหรับไทยแน่โดยเมียงกาปรองเปลียงตอนอะไรนี้ดังเรื่องมาดอตีบรรจบหายในแต่ใดวิ่งใช้ใดตรังเทอะไรใดนี้คือตรังอันเมียนเอาวิ่งเทตอนนี้จบบานให้น้าอมนะบ้านอะไรอมอะไรช่องอ้อยกีเตอร์ตำรองชูนตอนนั้นอมนะปอนสตาบองนะบ้านบ้านให้จังบ้านท่อนาจูนกออมพองนะอมช่องจูนกออมห้าสิบกิโลน้าอมนะให้หนึ่งมีอมมาแก่ให้หนึ่งช่องเมียนต่างคนคลาสอบรอสจูนนั่นในทางพนมปิ้งกับพี่น้าต่างคนนักช่องมาจันนูนยังช่องจูนต่างคนอมปีกิโลน้าอมนะบ่ามีมาแก่มีปีแก่ปีปีแก่กองหาสับกะโลนึงตังหุ่นองปีกะโลน้าเท่านะให้นึงไตรคอมาอยู่ตักซิวมาอยู่จูนองตะวอดประชุมขังบกน้าอมนะเบิ่มบานตะจุมคนนี้ก็ยังตะสายเปลี่ยนในที่ทุ่ยตะตามไปในยังน้าอมนะบ่าจังหันลูกก็ยังตะน้าอมนะบ่าออกคนให้น้าอมบ่าอมตะตัวเยาว์บานเนี้ยบ้าองบ้าบ้าจำรานต่างคนนี้ต่อ